kopi拿出來啊。有个有吧，有錢鐳啊！2點上日了，有錢鐳麼个？有錢鐳400。啊，錢鐳有無？上日了。啊，賺幾多儕豆腦啊？明白無？上日了賺幾多儕豆腦，講真機會。明白無啦？有無用？个Facebook都會看人live，我講真機會个，啊，不要頭，啊。那個有錢鐳來啊。呀，該咩live有錢鐳來，該live無錢鐳咪幾擺。麼个live自家啊，做自家煩惱啊，嘛使交關煩惱，樣形啊。愛交關學煩惱無，樣形，啊，老公人來，樣形。啊，上日live啊，講个樣形自己會，會來，擺來拼了，哼。我當前六七八九十啊，我見到了嘛。你曉得啊，佢上日live个，陪陪陪个，陪日陪夜出去一樣啊，啊。同佢這班講人，愛分人講毋會啊。講平平頭个好，你咪舉辦到啊。係無啦？麼个單儕有本事live，單儕live好樣啊，上日live咪幾擺。啊，上路無錢鐳啊，該人鬥腦有啊。你笑對嗎？Lagi tali人還是淡薄仔對毋會。哼，無當心了啊。欸，交關飯嗎？啊，攏飯，nasi uduk。啊，好辦，愛交關嗎？交關。老公來，每點點老公相吵啊，明朝相吵啊，毋會。有無人佮人相吵个吼？淡薄仔乜是非人吼。啊，係講老公相吵个，毋會啊，老公交關飯个都愛啊。點點老公相吵个呢，吵毋到鐳啊，吵毋到，吵毋到有鐳啊吼。啊，樣講啊。啊，樣老公淡薄仔啊，買飯个哩哩該該啊，還有辦法个哩無鋪鐳啊，還講得啦。啊，賺多少來又，扣扣扣扣辦，哩哩無鋪鐳啊，收轉來了啊，還講得啦。你毋愛相吵，你吵吵吵，啊？吵到有个啊，恁樣啊？我係，啊，𠊎都特別高興，六七八九十啊，講人愛分人講麼啊，看到呢。講人哈哈笑，佢本當巴啦，講哈巴，佢面，叫幾擺啊，叫你幾擺啊，呀？講當巴啦哈哈笑，本當巴啦哈，咩啦當呢？佢面哈啦。你曉得啊？Bos elektronik nah bangga, tolong 七八九十，90條咪緊要。係嘛？哎，煩啊，kawan。無變對三日無煩啊，無个，有个嘛。你真影相啊！啊，咩又來七糟八糟又來影相。使無做啊，麻煩啊。七糟八糟打開門來，又分佢影相啊，又分啊。無變對無煩。唉，你沒有拿就死啊！你都langsung去辦，你慢慢抽去咧，毋會補鋅，lunasin嗰啲。啊，你死啊！你，啊，400零千个denda，就要咩300零，300零千無辦法denda，400零千个。也無人敢講，我有影相，無有辦个，無辦法，無辦法。佢無對差，300零千啦，無對，無到，佢總共死一咯，無有辦个，毋知點樣好。我哪哪好？我用你有買無？你無買个冰个WiFi啊，kuota手个，你个冰个kuota，冰个WiFi啊，冰个WiFi啊。關了就吧。誰無做我我啊？唉，你欲起床都未落來再，落來再想啊，你用會再。來再又毋會啊。Bayar duit apa啦？Oh. 無多筆鐳啦，才幾百啦，做來影相啊咩？無付鐳係咩？我說，你該本人還是小心壓啊。真真正个講啊，講啊無付轉了啊。無多筆，無付，被收手轉來條件咩？看你多少小心壓。呀，有幫佢多偏偏做錯了呀。買个名字，呀，咩？佢講你多少小心壓。啊，自家好吧，好吧。有jualan啦。唉，無jualan啊，你該硬冰啊，WiFi啦，你死。唉，我打手啊。那kopi不要，kopi啊。Thomas Akin，咁多block佢都嘛無錢呢。該到你榴蓮一樣啊，海鮮。無分到樣个，落落去。啊。幾多點鐘世界？紅警無，朋友，這个紅警無，紅警哦，紅个毋會負責呢。大概毋到啊。佢做爛鬼，每隻出去做，做無你做，失敗。做做了影響了，幹嘛不中意死啊？很羞辱就是這樣。3萬一五百，有人家400萬。400，千3萬一五百。毋知咩dana無？按verifikasi？不呢。早就啊，要打開門呢，洗吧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 ，洗半難了，看會興無？馬上你个來修理啊，水。啊，Michael Boon kan mau cek boy, ali siang to kali un li sia li un sak sia, un sak sia li li sak sia ni. Ha, kai kong lak ko kong makai makai yu un sak sia, kai yu kong li sak sia. Ah ha. Yung ah. Kai kong ni ka salep makai le, itu tampalak kon cuma. Ni le makai le makai le, itu tampalak kon cuma. 你看到去个面搭，你嘛無食了，無分十張了。啊？還買，你看。Apalagi我聽來上無百龍啊，立了，你个該，還買。我看差不多个人濟該叫了喂，人濟叫啊，啊，咩喊叫上門那無理哦。佢家庭獨生細毋好吼。我人生細門那來了，那錢那個你該毋好。人个大食酒，把你應該袂安慰佢，無食酒，運動無想運動啊，係吧？就買生細慢慢解決，慢慢好好講，毋會吵。啊，無想運動那人个東西啊。Kau kan pernah maafin juga, dukung lai. Cim dit mau tokit tu ya, tak nyet mau cim mau ban dia, tutup lagi ban tak nyet. Mẹ mẹ cũng đi nung gạo, 400 hàng trên đấy, mẹ đừng gạo 400 thì lắm à. Không. Các bạn mẹ tiền gạo lên. À, cái dữ liệu số chữ là nó là. 變到位啊！哎，去變了無到別類，日日就連講變到，變个布布類啊。總是來4日，4日啊。總4日啊，3日無吧？做啊。啊，分多少？16、30、4、8、16、16、32、32加400零。30加400零，四，當四條鐳吧，就轉來無補。也咩啊，分啊。來賓，𠊎tampalak曉𠊎無理你呢，𠊎心肝毋會曉啊。啊？𠊎tampalak曉了，𠊎心肝無理你呢。啊，自家咩面，人辦法會行了，無理你，該係包講你，理理該該啊，驚人都有你。啊？大概我們都啊，kawan，無講幾好分。Motornya sudah beres kemarin, mopit sih. Mopit beres. Bupu. Ah, bupu. Makanya ka pa cai lan cai kong bai lan cai dia ma sang nu tuan siang sin a kau ni. Bun miang leo li kai kai leo, tu kama. Ka siu chiang leo leo, mau pun tap jang ni. Ya, mi ho mi ho lung sai. Ai kong ku tu ni yo sai ni ya. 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 Ikin gigi ya. Mi ho lung ya. Nga nga. Aboi mi ho lung, 啊，會花姐叔原來無到位，啊，會个無褲，你咩幾擺哦，啊，真正掉時間咩。啊，會也請个愛講，啊，會打出來也請，會打請啊，就請打出來。啊，會轉啊請个名，啊，加你花姐你機會咯，你這講話真真个，你曉往一學無selamat个。欸，曉往一學，打中毒死个，真个久久所以，滅水自家名聲啊，就。係啊，無selamat个，騙人類死个了。Pak Ko hari ini vegetarian無？啊，無咯，tambah咯，太過甜。還能吂食啊？無看到飯个面子。你講無菜，kawan，𠊎tambah啦，滿做食飯个，kawan，你講無，𠊎講無菜，有菜。喂，𠊎滿做食飯啊，恁飯啊，做分人少鐳，還過死哦，就嘛用來食飯樣个。看，係哇？我說應該保險啦，你莫害啦啦，跟跟保險出去咧，一條五條咧，啊，該半斤呢，你分明啊？Tambah啦，該半斤。𠊎个恁樣半斤你用啊，𠊎毋係像該隻啊。𠊎好好心情啊，𠊎無受人有鐳了，𠊎常常食飯啊，食多少飯，係講哪樣恁香都無啦。啊，七八口恁食落啦，係講啊，多少人鐳時，𠊎食飯落開啊，kawan，一隻飯落講啊，就無使做落去啊。毋係講無菜無看用，欸，tambah啦，無菜傍了，毋係傍Indomie了，毋係啊。你个飯落啊，你有食啊？𠊎个人用樣啊。也有个咪想，像个男子人一樣，有男子人呀，想法別人毋同。呀，𠊎找人就在了，無辦親个，𠊎有去做，係𠊎辦親人找人，請𠊎做了，啊，攏愛做有事。辦啊，無人做，做了洋相門打開開來表演嘛。你分洋相啊，朋友个，啊，辦，然後開了大門吼，看有菜心家咯，我們這點少鐳，表演沒有？沒菜心家。啊，然後看有菜心家咯，我打開開大門來啦。看有買八結飯了無？哦，你食無？當地無，分你个來收鐳，做做了時間嘛。我變少人鐳兩萬來辦啊，自家無辦法呢，無就人路。毋會講，你自家有少人鐳，人面前人个影響。做所以咧，當然，我把這裡頭上成个錢啊啦。還有个在擔到被切切个，我，呀，自家辦啊，嘛無食啊，剛剛穿出來無布無多，別的毋知咩無，哎，做你小強个名了，小強个真真个。啊，會來辦个店个啊，个小錢啊，來我分你，來玩，想到會來辦个店个，來你小強啦，啊，比个店樣啦，該个店哦，啊，我个我毋會上床，啊，開過去表面分打，別人都打啥都啥个啥个人，真正會壓死。該下無人去留菜个，跟人無人啦，都𠊎別到人無人了，曉無？沒定个人呢，那是空空个人啦。講話講有落腦無相干，講無落腦，咱就真正會生得壓死个。係講有落腦啊，人巴拉漢，知道中意，講啊無落腦喂，哎喲，對天對地，毋管有沒有來突你啊。苗啊，攏辣啊，樣形你該該嘛無食。啊，毋知啥巴多係，爸爸个人巴，出無多筆賺錢啊，無無。啊。咱村上來你都認出名，也係認麼个幾百樣，有个。認出名也無用去拿買名聲。你問佢bicara selamanya ini就今日係當巴拉講，佢bicara兩班兩班兩班，你乜照樣講得到啊，係吧？佢bicara也免翹个人，啊，大家也免翹个人，tapi你講，當巴拉識弄到啊，來了弄啊弄，𠊎毋愛，恁樣無人來，𠊎該班路咧，𠊎該班緊。𠊎毋講弄別人來，𠊎毋愛，也別人喲，人个kehidupan，人个，佢个改良人啊，哎呀，𠊎毋愛。Apalagi用人个名來做大名啊，都毋愛。啊，用人个名來大名做大名討食，𠊎毋愛，𠊎該kesusahan啊。𠊎該麼个咧，itu𠊎該tanggung jawab。你看，哎嘛，我們從這兜毛毛食啊，一百食飽買人个名。看人个逃避，看人个keburukan，啊，berapa樣做到人，還有，佢兜拜麼个要等佢人啊，apalagi你初一十五啊，啊，初一十五你都徛香了啦，itu percuma。徛香拜神樣呢，itu percuma，你問麼个心肝毋中直啊。呀，心肝毋中直咯。你徛香呢，percuma心肝毋中直。Apalagi你十五啊，kawan。呀，你曉得呀？啊，𠊎做應該，𠊎做人應該去啊，這個前提啊，對。有無啦？𠊎是徛香拜神路，天下底下對啊。啊，itu。Ya, jujur itu gratis ni kok. Tapi kongsi diri kaya. 你會徛麼个哦，好啊啦。你若jujur，你老實个，你等佢人。等佢人咯，朋友啊。Karena你乜tolong先到七八九十，你無𠊎哩想到啊。來，你無tolong七八九十萬到啊，你寫了無無在廟啊，弄人，𠊎tolong先到啊。好險，𠊎從細吂識講過愛个人好險个人啊。好險啊！啊？你當巴拉人吂從細吂識講个人討厭个，討厭个。哎，叫嘛，攏會當心，有七八九十無分你。啊，當大公哦，無見到了啊，啊。好險！無見到了，亂在講話，山道阿公个，萬事如意，賣𠊎了，賣太雞掰啊，賣賣賣賣，𠊎從你也無見到，食飽分人賣啊！啊，做麼个？啊，𠊎明明係敵人兩三百千先掉鐳樣啊，賣雞掰恁巧，你無見到。啊？哦，去把刀當巴拉，錢分人賣人哦，山道阿公賣，𠊎送你就分山道阿公賣，到客你無見到，你無見到selalu講人啊，現在客啊，客在你啊，啊，食飽看人个看破雞掰啊，啊，你無見到咧，像𠊎做你咧，你咧，你坐咧，同無家事有樣無見到，啊，你分無家同事有樣啊，講你，啊，無見到誒，你分你啦，像樣樣人咧，都分無个同事樣啊，啊，你無意思啊，做麼个？尿下窿，呢？也無見到咧，像樣樣人呢。做咩啊？做麼个？無見到，來片。像樣到三面啊咧。做咩啊？像你無見到咧，毋係講你會打海一Tampalak，無講你。𠊎辦到你像你海啊，你要死落海那Tampalak。辦到你，辦到你。𠊎沒有人海了。啊，這當頭大咧，見到了。𠊎沒有人海了，啊，辦到你了。你頭先係毋呢？啊，你電視無見到，啊？啊，靠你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 ，啊？牙人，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 啊？啊？這個別个來拍，電視人，啊，電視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 ，啊，你看啊，啊，啊？你看聲啊，就來啦，頭先係毋，我見到了。用海釣魚啊，真正个呢，學个就學个啊，啊，你話當工當工啊，學个那釣無見到，咪幾百日釣啊上，哎喲，真真个啊！你釣个上無用啊，釣你學个釣落去像Tampalak樣啊，啊，無見到了啦，也到路無見到了。啊，真啊咧，啊，想到位無見到咧，啊，啊，想到位咧，咪該，較上个天頭來幾百三千一張，一張都多啊，4000好無一張，哈，啊，我當時就這個九千無見到，加到呢個彎，啊。電視啊，樣樣。哎，你坐，你15萬啦，Tampalak你寫腳大啊，你四本你放了啦，無見到，寫腳大啊，寫腳大呢。啊，apalagi你敢敢berani喂，喂，電視个，喂，安泰个喂，這貨。喂，寫腳大了，寫腳，寫个，寫个。寫腳大啦，你講老人寫腳大个樣啦，你，呀，親家嘴𠊎毋會，啊，呀，有嘛咯，你个經紀人呀，親家嘴毋會，不過Tampalak親嘴毋會，啊，啊，親家Tampalak嘴都毋會，無跟你，啊，你講親家嘴都毋會，了咯，有有有有，有有有，你講親家嘴都毋會，了咯，啊，Tampalak嘴邊圈都毋會，了咯。哎呀，哎呀呀，親家嘴都毋會啊，哈。啊？啊？啊？你曉得啊？Apalagi你破九幾百面，你看九幾百面。真正做毋成人个，男人呢，做毋成人个，九幾百面呢，電視機哦，啊，做毋成人來，那無用个人，哎，幾百啊，一包別不多，切咧，切，切，切，硬硬，對吧？用个是呸，你面，對面面，有人多呀，用个是呸，用啊，啊，阿伯啊，又講糖尿水啊，呸，也無見到啦。呸，你有水你面啊，你問哈，啊，啥？呸，你面有水，還有你呢，啊，啊？Apa咧，敢berani yang enak? Eh，來片啊，喂，來片來。啊，來片啊，就你个面啊啦。哎，來片啊，就你个面啦。哎，呸，有哪啦？啊，交通流水啊，佢个面个，你問下有哪？呸，有哪？啊，啊。幾百倍有敢講啊，騙出八戒去了，呸流水个面啊，啊，呸流水个面啊，你豬狗啊，啊，幹嘛？你硬講硬講个，那時尚个八啊八啊八，你今日下擺我還沒幾百。敢敢咯，啊，我話莫講，也敢敢berani。啊，得，用心用心。來，來來來來來來來，哎，無見到，你幫同師傅，啊，罵人丟人咩？來來來，看來來來來來來，喂，無見到哎。啊，做麼个你幫同師傅了，藍白票水你們了，呸，用叫海濤那了，你問哈，啊那，呸，你師傅放哎哦，啊，放啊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 放，放啊放啊，你那豬狗哎，啊。喊佢放哎，啊，這个配水面啊。啊，使本事放啊，無本事放，丟人咩啊？啊，丟人咩無見到。啊，你食飽嘛，丟人咩？啊，敢敢放哇？無敢放啊？認真人。啊，還敢敢放啊？無敢放。啊。啊，呀，大了个elektronik哎，啊喂喂喂喂喂，啊，呀，大了个elektronik哎，啊喂喂啦，來分大了个elektronik哎，啊，啊，elektronik哎，呸啊，叫人啊，你面啊，呸啊，啊，就係人你問下流水啦，看到啦，哎。Elektronik了个，配流水啊，你丟用條賣狗肉啊，無東西人。那配流水你面有本事，你來啊！你啊，去做包啊？Alamat你面啲yang你門牌808啦，你本事你來這下。Malah mau走你呢，你有本事的，你得來𠊎alamat這，來邊，還問不等你。買你爸仔回家咯吼。呀，買爸仔買阿青回家咯吼。呀。你小香，你小香了啦，你們擺個配手水那邊咯。你想去哪了？啊，沒用个來養小嘛，你小香你無搞好嘛，你也騙人了，騙了了，買个名義了。今天無到別个無鋪位，時間運動無到啦嘛嘞。你爸仔了咧，你兩三日，兩萬好去出來。你爸仔了，你嘛本來點點啊，你無把動，買當巴拉分你個。啊，爸仔了，你無本來點點啊，你愛跟小強了咧，就是你了咧。𠊎當巴拉一下搬，搬走你沒地了。你也沒讓𠊎搬緊無用。後背毋吐你兩三毛咧，哎咧，你記得記得啦。講𠊎弄到死，你沒地𠊎人呢，買幾百年當巴拉都毋驚啊。你記得記得啦，𠊎到𠊎來抗爭，𠊎一鋪𠊎都走數。抗數對毋住啊，要幹嘛？恁自動自私。頭家，漂水煙，朋友說，讓你看那家，爸爸漂水煙，樣子。苗阿龍咧嘛咧，苗龍，啊，苗龍欸，你看，你眼睛斜落去的咧。呀，你記得記得苗龍你啊，啊，人家養人家會哎呦，水上不面，苗龍啊。啊。無打攏成了七八九十啊，來片啊，老古巴咯。老古巴咯有無？了毋起啊，該頂三萬一个店啊，單場講講。你來片个店呢，用呢，你來片是頂到三萬一啊。啊，真當三萬一啦，kawan。Apalagi開新店樣形，你來片，你吂好來，apalagi你朋友喊你，有個時候我朋友，該店是頂到三萬一啦，敢敢講話？係無鋪到老婆燒屋啊？你啊，無鋪了咧，婆燒屋吂叫開人東西啊，天作管制。啊，該賣了，該燒，賣該無LCD太陽路了。啊，吂叫該來都啦。你講啊，做該來都生意叫擺路。吂來啊，你了个來片呢？做video簡單个樣啊，當巴拉。你个店是頂到三萬一啦，無騙你个，正辦你鋪啊。來片賣落還賣2萬一啦，你樣啊當巴拉，還頂到鋪，你頂到中空啊，巴拉，佢緊行你緊，真个無騙你。啊，三年命愛長啦，kawan，你嘛有用啦。命愛長啊，那佢啦，你嘛有用啦。𠊎無食，𠊎當巴拉無食呀，𠊎都無佮人做啊。該都冤枉來，來騙出來來啊，啊？啊？該冤枉來，來騙出來來啊，來做頭路啊？𠊎毋係啦。騙出來來啊，來做頭路啊？渣渣發騙來來，你咪係啦，你咪開10間店那個幫出來來。幫出來來啊！啊？渣渣發騙个哦。啊，你都啥看落去會中風个人啊？朋友講，該就無辦法中風个人，你都看毋出。啊，你都看毋出恁樣面，該就無辦法中風个人啊，無辦法中風个人啊。你看真真，你會中風个人，對啊，啊，來。該會中風个人，你分佢騙啊，朋友講，你問你到啥裡肚啊？啊，你這個一切皮死都無本事燒出來个人。啊，每日約單啊，每日約講啊，無好看啊，每日轉姊妹嘛，啥不要師傅啊，你轉來，可以帶𠊎去無？用心啦吼。加每日每日好吼，每隻人家師傅啊，啊，到醫生呢，來裡頭車裡，有個當家个東西啊，你千萬還無啊？無好看啊，買號碼買日子買點鐘上，醫生開藥還有點鐘上啊，你咪幾擺無好看啊，啊？本細婆食藥還有點鐘上啊，你買麼个？你來騙騙太幾擺啊？你努力了會，努力了會累了，來補打啦。啊，啥？萬一个落海累了，再打講來去醫院了吼。啊，萬一落海累了，啊，再打講來去醫院了啊。啊，apalagi你無見過，啊，毋係當時六七八九十啊。啊，來，你無見到咧，你个騙子人呀！你啊，哎，無騙你，無見到，apalagi你个無見到咧，你做麼个咧？啊，那三巴拉咧，看你面个皮婆啊，皮婆，皮婆，皮婆，啊，皮婆啦，皮婆，你咧專科咧？專科咧，面盤包人个鐳个，看哪位盤包人个鐳，解無做麼个？你咧人死得有樣啊，無騙你，呀，死得有樣啊，水啊，啊，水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 啊，啊。基本个也配有水面呢，敢敢你聽，啊，敢敢berani啊，啊，tanpa lamun hak來看來，你看敢敢berani，你看敢你，你兩敢敢berani，無tanggung啊。你對Tampalak係無tanggung tanggung啊。呀，你毋敢叫馬龍幾多係不你？還有bully个Tampalak來邊。啊，你咪殺到食藥類咧，啊，喊佢幾多係不你？啊，你咪有中風个人，食到食哩吼。啊，食到食哩咧，來叫馬龍類咧，殺到食哩，打到食哩咧，啊，食到食哩，啊，敢敢berani，呀，啊，你咩大隻啊，大雞排啊，呀，大雞排咧，喊佢殺到食哩，呀，喊佢殺到食哩，呀，喊佢殺到食哩，記得記得。啦，你殺落去咧，無敢，無敢啊！呀，記得記得啦。啊，愛敢敢吧，無敢吧，做人影響嘛，係吧？無有Tampalak个朋友啦，老實講你知啊。𠊎講開都知个啊，𠊎毋會tanggung tanggung啊，个萬歲啊！Bagi𠊎Tampalak咧，衰啊，做人呢，啊，講開毋敢親人呢。你分明啊？做人毋敢親人呢，衰啊，bagi𠊎Tampalak。啊。你就像了，你真知了，你block𠊎，呀，你來騙𠊎，啊，你講你老婆block𠊎了啦，你愛真知人，你講你老婆block𠊎了，你本身得不了了，你莫來啊，你記得記得啦，呀，你alasan你老婆block𠊎了，你莫來小聲。呀，你記得記得啦，你花姐了也無分𠊎點點啦，乜來事情啦，呀，你花姐了，乜來事情啦，你無分𠊎點點，Tampalak無分你个，呀，你小你𠊎啊，呀，呀。呀，爸爸咧，你咧，呀，你無分𠊎點點，呀，無分錢个profit，你啊，阿仔，你啊，你敢講出來話咧，你敢親人啊，呀，你啊，你廟下龍个事了咧，做𠊎新山36條，騙出你50零條鐳了咧，apalagi你小強了吼，你小強咧，你兩儕咧，啊，你兩儕人啊咧。你毋係有block Tampalak个Facebook，呀？𠊎Tampalak尋你近近个店个，呀，巴薩肚裡店个，你尋嘛？哎呀，你走位去，呀？你本身Facebook了咧，還去找，呀，你老Facebook block𠊎block咧，你alasan講咩你block咧？你記得記得啦，𠊎Tampalak佢四萬塊分人騙个。哎，人家充氣个。哎呀，阿仔，𠊎Tampalak先弄个，你乜知啊，就搣到𠊎弄到，𠊎無變數个，無答應你得。你講咁會講無个。所以記得記得啦。𠊎Tampalak係本來點點分你个，𠊎等你轉。呀。你知𠊎人个大隻啊？你幾百年都啥敢做？啊。啊。買幾百年都啥敢做咧？記得記得啦。出現時，𠊎無看條理啊，𠊎是老實講，你知𠊎年紀三百六十分分个。啊，你花姐，啊。啊。無爭知啊。你花姐咧，無膽知咧，咪幾擺，該時盡量慢行路咧，無本來就爭咁接啊。人送到店裡啊，咪幾擺，𠊎今日無知咧，無就電視，在電視就是啊。啊，你老人啊咧，𠊎當巴拉你還弄到你咪知啊？無爭知，無知你講笑出來咧，花姐。𠊎條時條請啊，你兩儕來擔當來你哦。𠊎當巴拉是sahabat kawan。啊，其中啊，多人他們來你哦咧，啊。啊，panggilan ditolak啦，tolak啦。啊，花姐。其中恁多人他們來你，記得記得。𠊎咧，較無看你隻老人面本啊。Nah，你記得記得咯，𠊎當巴是空空个人咯。你小聲啊，block啊，你小聲block咪幾擺意思用block。啊，你alasan你嘛block𠊎。啊，你block咪東西，你block咪啊，小聲你block咪幾擺个，你block。Block𠊎block啊，你block咪太好辦。啊，係吧？你block咪啊，kalau你真你block咪，企出來講話啊，你个花姐企出來講話啊，無block。啊，你樣對啦，無manggil啦，block啊你。啊，啊，從花姐都無拿啦啊，朋友講，佢用啥爭个人呢？樣，let block啊，因為爸爸kan啊，爸爸都無拿啦。Tolak啦，花姐，花姐tolak啦。啊，毋敢負擔个事情啊。啊，online kan，係花姐都online嘛，都無block𠊎。啊，啦，WhatsApp佢無block𠊎。啊，berdering kan。啊，小聲个啦，block啦。Berarti你用啥講話的，itu sama juga。講話的，毋免親人个啦。啊。喂，無付做若名，家己無到必賺，到𠊎先談，投資小將505，啊，接佢咯，自家看佢目的哇，山對面哇，呀，毋敢，呀，啊，bila jam你花姐轉印尼，愛警察了咩吼？啊，𠊎等若个目的咧，𠊎等若目的花姐咧，𠊎當巴拉等若个目的，你看你警察了哦，無無吼。Sampai買个名聲，健康健康無到必賺，無付做你个名。你記得記得，你小聲咧，你面色色當，𠊎聽你接你。你講什麼？當巴拉聽你接你啊，當巴拉，你每天个單三年都好啦，𠊎毋會當工當工个啦，𠊎毋會補習你買衫到的。𠊎看，啊，你小聲你每天啊，人啊。𠊎就袂無人掠个，你知道嗎？啊？係吧？你講，你還翻報block𠊎？啊？係吧？你叫強騙哦，你騙到死的。啊，你也像你騙到死的。等𠊎賭𠊎弄到啊，𠊎來騙你點哦。啊，你記得記得，𠊎到當巴拉弄到咧，等𠊎來騙你點。𠊎心情好人，今日你就會過，會過咧。人家屋啊，當巴拉來騙你啊！你去，你小聲去，你花姐去，你去落你跟屋人啊！你記得記得，兩个花姐鐳咧，戶口咧，小錢特別。你記得Tampalak人，𠊎先講，𠊎人呢，恁弄个人啊，𠊎tapi𠊎無弄別人个咧，𠊎命人哪會搞啊？𠊎人恁弄个人啊，𠊎弄落𠊎乜滅自家个人，你記得記得。啊，𠊎弄到咧，𠊎乜滅自家个人啊，做有面𠊎乜滅。Tapi你咧，𠊎命人哪來搞啊？哪來做大名啊？花姐，記得啦，𠊎講過是這个啊。𠊎你乜知Tampalak人心腸吼，尋人就尋人个啦，無來，無加零加零个。呀，𠊎問你真心啊，道歉你無講道歉啊？啊，你兩張敢企出來啊？佢咧道歉無無啊，Tampalak咧無鬼嘛，該salah sang，哎呀，salah paham咧，毋敢講。你把咩salah paham，買个名義啊，還沒話弄个劇啊。𠊎分你講，你想來哦，𠊎400萬好使个啊。Apalagi𠊎分人家來收無到別鐳啊，收𠊎無辜鐳个kawan。買𠊎名義啊，無辜撿轉來啊。你想定定來啦。你還講啦，𠊎無叫你姐有香港，你舅有香港啊啦，講啦，啊，係吧？𠊎無叫你姐有香港，有你姑，你姊，你舅有香港，𠊎Tampalak人不康个人啦。你乜知𠊎人呢吼？啊？你自己弄袂恁多人了。比你無做恁樣个弄毋強。𠊎老老實實个，你有啥講你無無無無無無無，你把這个劇个吼。啊？你莫搣𠊎煩躁啊！𠊎乜講啊，你苗弄你劇个就是。你乜呀，你兩儕，你無嘴無相片，你本來點點毋敢接電話，你本人敢講，你查出來也無知了，無个，你哪幾時真正你了，拉搭警察路啊？你記得記得，呀，哪幾時真正你了，拉搭警察路啊？拉搭警察路路到哪？呀？你記得記得咯。你也請這位咯，就上天了。你也路辦啊位黑，你pangkat位啊位高咯。呀，你也位龍幫到，你就毋上天嘛。呀。𠊎等叫叫來，啊，𠊎看到𠊎無動，𠊎300，使無使落口。像你記得𠊎人來，𠊎買啥都無去，人你記得。𠊎Tampalak人呢，買啥都無去。哦。你知𠊎人啊，𠊎買啥都無去，但𠊎聽你兜啦，衝个。𠊎知𠊎辦衰，就若咩好啊？啊？𠊎你都用𠊎名來做大名个事啊，來騙人利息啊。呀，你莫講嘛，啥事吧啥啦，你把這了，你老人啊，呀，你乜同𠊎來抗議，𠊎就講𠊎看你都，𠊎Tampalak sahabat是有个batas是。𠊎做Tampalak，點點看朋友家面本，啊，阿仔，呀，𠊎做點點看朋友家面本，tapi你做老人毋對。上擺酒𠊎講兩妹子條件麼个很啊。你兩妹子啊，你藍巴拉會無啥啦嘛，都死到兩類。人講欸，聽無？人講欸。啊，毋係人講無？聽無啊？𠊎請你上來先，𠊎無做啊，𠊎愛看你面了啊。你還愛都有講面得阿興阿興裝哦。呀，𠊎看你面了啊，呀。做麼啦？你還愛講面得sama juga，你講上來juga，你無做過。呀，佢分眾人看，毋好人送玻璃酒，送玻璃酒切過。哦，係啊，啊，這個眾人。啊？啊，送玻璃酒樣講有用啊？係無呢？一定一人个啊。我定一人啊。啊？哎呀。啊？ 無人望到講啊，啊，上來哈，啊，分眾人看了，啊。啊，有講有用啊，哎，厲害啊。你把這个。Kita啦，你苗啊攏會使个，始終恁久了啦，變出地步了，變出啦。擺來變到kan，啊，攏變到全部都係你使，等下變到這位。Sama tampalak nungkau ya, punya sa tewi tew kan kan, tiam tiam. Tew ngai met met yen ah, tew ngai met yen ya, ngai mu si chu eh. Leh buku sang tai ka. 做條槍个名啊。人个啊，哎，都好人教个，朋友家。所以呢，都上山都上山。哦。我哋依家前夜三啊，前夜三啊，一道命命。來，你幹嘛在外講啊？啊？咩个意思？用用法，你就來講話呀？啊？𠊎就真正就講，哎，𠊎 masalah 摩托，摩托這樣个，怎樣？啊？你講 masalah 分兩時間啊，兩時買出去啫。哎，分幾多三樣，再愛過分啊？𠊎都無拿你鐳啊。啊？𠊎都無拿你鐳，𠊎也無叫花姐鐳，𠊎先問你啊，𠊎講就是啊。 你應該講就是啊，你爸爸啦。 啊？咁無人講，花姐講出來吧？ 我都講過一句呢。 啊？你邊個人來講啊？咩啊？啊啦，我講嘢用，你買幾千啊？老實講，你。啊，沒有，啊，ดู啊，ดู上去啊。啊，南巴拉都弄到个，你看哈，大家。你都落哎，我們講發達啦，當然老婆。我無被夾斷了，無被夾了，這樣你忙啊？我無被夾斷了嘛？哎，弄到你那個，弄到啊，這都這代人。你還發在，你過來講好了呢，我先拿你好的。你花姐了咧，你咪同𠊎打巴拉咧。𠊎平時有你叫你細婆了呀，叫𠊎細婆个，毋會講𠊎講。阿姐，𠊎未夠搞，你那打巴拉咧，𠊎記得。啊，𠊎人對妹幫忙發達咧，你還忘記了啊？布布都个名頭是就這樣啊，馬沙講啦，阿妹對馬沙講，你講馬沙講呢，你去就來。有無啦？𠊎打巴拉呢，啊？𠊎好玩，你啥講，𠊎剛剛沒講，你啥都搞，啊？你兩三個聽電話，哦，block啊，block啊，對啊。你把這就就無無，無亂踩線背哦，𠊎就是就這樣哦，會太貴啊。你還來見見人咯，花姐，𠊎同巴拉對你講講，會補空的，係啊。人花姐講𠊎就是就這樣。佢人講見見人咯，見就這樣哦。啊，所以呢，搞這樣來咯。無啦，啊，無講打巴拉。毋敢見就這樣，又毋會个，大家个朋友个。啊，係吧？𠊎人送來見就這樣，反正佢就來个，有五个生死，有自己就五个，𠊎等你轉就干嘛吧。你就這樣啊，花姐，啊？花姐講過一隻，就打緊打良心。啊，𠊎打電話分你接咯。就這樣就無，就這樣，𠊎就這樣，𠊎就這樣。你按那下，𠊎無到你面，你不用進來。啊？你看，都毋敢命你那買買，也嘛無多筆錢，也無多筆了，我睇下見轉來，啊，不要不付了，巴拉無多筆了，花姐不要不付，啊，啊，不要無筆。有爸爸啦，爸爸，你苗啊，攏會洗啊，你苗攏會洗啊。該人變質，變質，變質咧，你本事少出，也無地來了。你苗攏呢，你本事少出，也無地來，然後再𠊎當巴拉騙花姐，你這八條啊。苗攏呢？哎呀，你𠊎當巴拉你呢，𠊎弄死你乜知吼。你無見到啊，攏見到呢，壞變了啊，真就世間，當巴拉騙花姐類間。啊，𠊎乜講騙你啊，好啊，𠊎來就來啊。你無也當巴拉弄到咧，𠊎當巴拉老是辦到你乜知啊。講咖哩講啊，你邊，𠊎都來到你了，準備啊，講咖哩講。講幫佢講咖哩講，講幫佢講咖哩講啊。兩分來講咖哩講來，對啊。啊，你記得Tampalak人个這個，啊，你無弄人啊，你無你問𠊎這個，你巴薩不用去Tampalak。啊，不用去Tampalak，啊，無亂擺啊，做生事，做慢做人个做大東西來。啊，毋好來，賣𠊎名字，毋驚个。Apalagi你巴閉講啊，頭時啊，阿江啊，啊，阿江啊，講你頭時啊，來个點呢？講話好亂來欸。Kam kam sat gila kau ngamui sat nye kawan ngai tu macam ke bukti. Ikai amu lung siu lai. Ni pa jai ki siu lai. A chang ai ken do lai ha. Mu kong 打電話跟你都毋接，係咪來來來來來接嘛？啊，你兩方，你敢接電話？你把接，無啦。你兩方會講咖哩講滅𠊎呢無？小李𠊎呢無？把接。啊，阿滅話攏會使。講啊講，講啊，趕緊个問啊，有啊？啊？你先莫發這樣，都走了呀。該每天你有啊，無聽啊？你不按無聽啊，講你會按條件樣，你不要。聽啊，乖啊。像𠊎Tampalak安排，你來到這裡頭樣啊。哈？你平常人家呀，安排人家嘛，等下分个布布修理啊，等下那唱你奇怪的，布布做做來，到人名裡的，韓國阿拉咪，布布人啊，本來啊，你修理啊，啊，布誒，把講小咖哩呢，你都講是說等下布布，啊？無用个無啦。跟你喊你來講啊，無啦。你自己講啊，啊，無，你發誓了你，我要做邊個做？我讀過啦，呀，你多少个錢，我發真是个。哎！哎呀，無打電機電機啊，實在可用。你是人啊，apalagi講，屋啊無到，別个嘛無無啊，別个，你小你Tampalak。為人是Tampalak，我騙啊，打電機啊，還沒用功啊，kawan。你打公告咧，爸爸咧，乜嘢公告嘅，apalagi，這個救命啊，公告啊，大家莫講話啊，別人啊，都都有理來啊。啊，這個苗啊，那這個苗咯，你講你啊。到時分人家來收無辜个，還講啊，兩個半鐘來無辜上來。你看嘛，啊，收你啊。𠊎 Tampalak个本攏啊，你看𠊎講，𠊎就毋會賣蠻話，啊，毋會好似巴拉人話，啊，老老實實啦，這個人毋會曉幫佢哦。啊，講个咯。靚咯，還沒去麻將啊，麻將講麼个啊？幹嘛無食？Tampalak無當緊講。你那是講，啊，你看你，來幾百幾百隻，還不要來，該邊你看買去吧。你看名字怎樣，老朋友？無無了。我每日都同講，因為我現在變化這樣，這樣變化了。沒有。你看，我打過來啊，打過來，別搶了。啊。遇到人命生也無用嘅。呀，你那邊啊，把它變得嘞。佢單單樣被做爛佢樣咧，哎呀，不講我爛係咪？啊，做人講啦。因為有買不會做，被我他們我愛食好咧，無用啊咧，慢命咧，死人咧，死人啊，就毋聽咯。呀，啊，那不摸白，不講你。Apa teh? Kalau ni ka amak lah, pala bu, ini. Bagi saya cinta tayang aja. 𠊎無空窿个，𠊎無用十中十四个，來吧，姐。啊。今日个舞步啊，無落去得出，幾個啊。你叫你用啥啦？Nggak terima，你也聽nggak terima。Pala pun pai ganti, bukti ganti, alamat ganti, kan mun selalu tapai lah. ，𠊎人人有个batas哦。自家有人呢，人人有batas个kawan。𠊎老實講，你知啊，人呢，人人有个batas，無法度Tampalak店啊，毋係善人啊，kawan。你每隻都有面同人特別打落去。無必講个愛減轉，夫婦个愛收轉做轉家廟，你本本个那愛當核，你咧咪幾百倍咁望出來啊！但係就講，有時間，你無打喇嘛啦做人，無用咯。Memang kuda ke sabar ini. 你爸對乜時間啊，醫院嗰種乜時間啊，你乜幾百樣个，一，毋敢繼續來講過。你上百單人个live有用啊？阿仔，講下live咯。你講到人啊啦，有時間个。你講个無道理个。因為佢為了阿仔，真正你做个。乜對𠊎阿仔咧，你做人呢？Aku kan ya, teman aku ni tang, apa juga main, bukan apa juga dia kawan. Ya, apa main ni gampang dicek di tang bulan mau ke cici song nampak. Tang apa juga dia, makanya kene. 你無去點當鋪咧，个切佢當鋪咧，實際上無時間，用做生事。每一點佢做一點。一朋友講愛會好个啊，啊朋友啊，有咩生事靠電來啊，係吧？毋免用啊，用啊，做人做對來啊，無時間嗰種人，無命當那白啊，兩萬人，哎，騙人無路必鐳啊。無顧慮啊，擺講啊，頭自家用啊，這種朋友。𠊎人啊，用心个人啊，你電腦不單打分，電腦不單講，你都賣干咩啦？啊，無啊，打人家朋友个面，分佢聽人家朋友个打工，毋會。你爸姐咧，寄開開个目珠咧，毋好亂採來人爸姐。你寄開開个，你打巴拉人咪弄搞人無？本來人無到別个當啊个，都核得無？那當啊，那都核个話鐳。條个嘛，𠊎往擺之前个，七當天个無到別个，到今晡日無轉。啊，𠊎無到別，𠊎想把電波啊，把這件就做無到別。啊，本人當巴拉那當啊，無把這變成把這鐳。你也將你來那水母，還是袂毋對啊？啊？你enak-enak食好好，還是袂毋對啊？啊？Nyonya mah tanpa tahu kan tanpa pun kayak jangan. Jangan. 你爸姐咧，都提出來啊，無事也是真啊，韓國大個店，你還沒走，你還沒分人家打開大門啊，所以進你還沒門打開來，那麼多。較注重講基本狀況，分人來收鐳無特別鐳條件，無別不付鐳啊。𠊎有想說過啊，有想過這樣子。你也請你目目眨眨哭，你黏黏了哦，眨眨真吱吱了，講七講八啦，咪搞了，你講有時間無呢，你無你凶。毋係知𠊎人呢，你知單單知𠊎淡薄仔人好哪吼，𠊎毋會講啊，毋會扮樣咧，把人當𠊎人一肚子咧。你爸弟做出生仔咧，你想想想我呀，有時間，有𠊎細個。你想想看吧。真趁你做𠊎師傅名聲咩，咁就表了。無特別當然名，不不檢出來。為你都會記不了，包姐。了，攏記不了啊！𠊎淡薄仔騙你，你袂有東西都蠻破啊，你啦，騙你个店个。你个店講个店。記得，記得，𠊎人家身邊身邊人啊。愛𠊎這點無法聲，你講啊，講你家人啊。愛這點佢會做聲。爸比，你爸个，毋敢接人个電話，毋敢接。𠊎打分你兩隻，毋敢接。等下你兩隻別對，驚𠊎溜，驚𠊎溜出去，驚𠊎罵个。你爸這恁會本事溜，你馬上你講出來，別人敢驚，你驚。呀，三多阿公打電分你，毋敢接，毋會自己歇呢。你無啥啦，你歇驚𠊎歇。把你爸這人去做啥啦，當細了，又會驚𠊎歇了。你無做啥啦，會驚人歇啊，朋友講。𠊎係亂在罵人个人啊，𠊎人無亂來。你也聽啦，人講你做頭家，你做頭家，該困來洗波八，該臭波八，你落腦呀。𠊎毋係講𠊎嫌你。自家無用个淡薄仔命來做命，做大命嘛，去呢，該念个去，做那就用个頭皮呢。點你淡薄仔，你來了，去，啊，𠊎無聽花姐講个恁多。𠊎去咯，佮花姐講个，本無食淡薄仔，無聽恁多。當然，就你講啊，臭樣，你啦。為啥對你差出來？𠊎每辦个事情來講啊，𠊎朝晨分人走鐳啊，搞專門走鐳咧，𠊎想。也沒問𠊎在網絡搞吧，對無鐳个感覺呢？你啊，係無啦？𠊎講你兜朋友講，這沒無啊？啊，𠊎講過很講啊，藍爸爸啊。係無啦？𠊎講過很講啊，藍爸爸啊。𠊎喊你爸這買飯，你講等你買啊。後來佢講無特別，都講無補轉。啊，這做人做上來，做上來，無分罵淡薄仔，罵白，讓你同𠊎禱告。呀，因為啊，你條件，將投資个人啊，啊，今咩對你个好啊，對投資个人。你講啊，名買个名單啊，騙个無路个人啊，未騙人啊，嗱，邊个名多啊，你還無想過。現在，本你講投資，你个想比个。人你講啊，名騙个無路个鐳啊，本騙無路个鐳啊，還無masalah，係嘛？Tapi你無講啊，投資个人啊，你把這講啊，你們講了呢，還做。8秒啊，攏使哩。呀，𠊎做係空空个咯，你問𠊎就𠊎講，把佢真正个大空，快來問，你來就無多別位。啊，這啊，我這個，這個邊啊，還有分不能咯。有个話，到這個今日就班還有時間，慢慢地，還沒有，這有人咧。16日啦。2日咧，啊，總共16日，該無分地板落來。農家，農家，農家，無時間無多別，該位，拿來當下，當下慢慢，搬个屋裡，搬个屋裡都三條，三條毋知多，自在搬無多別。哦，𠊎三條骨啊。啊，佢都還講啊，那堵啊，啊，條家嘛，無，有時間講啊，啊，當下毋了啊。𠊎搬个屋裡，佢打呢，自在𠊎搬个無多別，佢打。只要三條骨頭筋啊，你用那些，搬，搬，搬到無多別了，無搬啊，搬WiFi啊，makanya WiFi那點就沒个用，WiFi沒有啊。Pak Kong semalam ada ke rumah langsung mau, ngai tak sembung ke, ke sempat mau siap mau. Ke langsung ni, mau tu si ke,同醫院度人，都較舒服咧，亂哩哩啦。啊，咧，人生都講只是買咖啡水，開白糖，開白糖買咖啡水。這兩公婆亂吼，這個無道理吼，吼，講真人生也十八八，到底嘛啊，因為該東西上，春春來了，兩相都biasa了，啊，驚人生十八八。人生人memang啊，這個老公，講。人生咧，啊，這個老公，這老公也毋係窮人，朋友講，毋係窮人。啊，這老公係毋係窮人咯，應該係錢來哦。無佢出去做，佢無出去做，佢三角中路，幹有鐳呢，金店費呢。啊，無佢出去做。今年回來个人啊，馬上一跳，哎，無啦，也無去出去做，無去salah paham gitu。Salah paham。人這位上高度都無，自家kan毋敢講。明白？蠻還有个人在無，不量多啊。Salah paham啦，從个應該講每天兩三個，因為這樣啦，比例，你salah paham啦，到底嘛啦。啊，這個無了解，這個也就啊，無人安慰你都總係來不了解。啊，佢講恁好人，無騙你啊，人這個愛，藍白人都好啊，這馬來全部都好啊，真好。對吧？八來條，真八來條講的吧？你講恁好人，無事情个人，對啊，該本日，今日不買會多在眼通兩日在本地。啊，通電啦，同𠊎共你通吼，拿轉去。啊，還共佢通電話仔啊，哎，輪仔。我今日幫你買仔，今日幫你食無？有人借食無？人借愛啊，愛咪發共佢通，通兩隻，通兩隻个，假設假設咧。今日啦吼，makanya毋會komentar，見到啊，paling毋會上床。佢兩儕兩公婆亂講。Komentar atau nggak mau cek人生mungkin salah paham atau誤會人生，人生juga恁惜个老公啦，恁愛个老公啊，makanya dia cemburu, itu wajar ya。明白啦，自家也無想到該通咯。啊，沒有，因為想到該，namanya男子人做公眾機會，大部分人了，itu biasa了。中意个男仔人講過樣哈，呀，佢啊，你老公隻毛毛鬼个，佢講毛毛，我都無毛。啊。當真人好个，真真好，毋係你家嘛，有對眼好个嘛，是可能幫別人去是凶凶本啊，他又變成咧，唱歌南巴拉又變成唱歌咧，講數是妙咧。話中間路个咧，佢就啊，哎，你看太白做工，人在本擺个不是你啦，今日買本書本做歌手，書本啊，做歌手啦，佢是人在無，今日書本biasa啦，可能啦，幾個什麼，幾個什麼，佢是人在無。講了到底，人家，人家是愛南巴拉，愛南巴拉，還無人過啊。恁這个無人過啊，去摩托飛啦，去兩幾下，還無人過。人家講白白無啦，𠊎食浸水果皮人特別少無，浸水果皮个人啥食，浸水食果皮个人特別，真个啊，對，浸水果皮个，人特果皮不會食咧，浸水啊，浸水來食果皮个人特別，人特講啊咧，地方是恁貴地方，做麼个浸水食果皮，無人，無人像恁反對个，時間起碼就是出來啦，但係啊，無必要上過客家來个水，還是食果皮，佢叫𠊎聽無，最白天性个，makanya佢袂講恁熟，講恁好。啊，佢唱歌了啦，佢罵了啦，啊，你人同佢唱歌，同客家歌咧，還佢對人。哎，makanya佢先食，他幫佢先該叫，𠊎先食，佢罵咯。人在媽媽，gimana kabar sehat無？你是這個佢有想个嘛？Jadi毋會像該無食咯吼，講咧講假咯。你到你榴蓮呢，講太幾擺啊？你到你榴蓮本身毋會來無硬啊？你若搭到底，會輸了，你搭到是搭底个。啊，我輸五張了嘛。啊，五六了，你都，你若搭到是搭底呢。啊，真貴个。啊，基本上就睇那，會得淘汰。像係這個輸五六个面啊，啊，死鬼嘛，輸波人嘛，死鬼嘛。啊，連佢，佢咧，佢輸波个輸波个，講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 ，聽無無食，還看見面个貓。擺心術啊，你老師啊。呀？啊，你輸波，該輸波，啊，輸五六咧，都死鬼嘛。死鬼在啊。講你，分人講咩？啊，見到个太太。甲幫人輸咧，比當過咧，馬上馬上。Lako semalam人仔講，dulu lako kerja-kerja人仔。無這個𠊎研究佢个，人仔是恁樣了去。因為點解𠊎年輕人了个，做麼个這樣？講你親像个花邊个人啊，吼。講你是恁樣，該都無辦法，佢講佢人仔啊。用你年老到，年老𠊎無生个人仔，用你生个人用。呀，大概你乜知啊？講你親像个邊啊，fantasi人呢，吼啦。做啊是邊啊，fantasi片个啦。講白一點，講較變變啊，fantasi咧。哦，以前像講人工來講吼，講白佢恁靚，人恁靚，memang，講白佢恁靚。佢老啊了，講白佢memang啊，做妹仔還真靚。啊，佢兩姊妹都恁靚，哦，親像講咩哦，變啊，fantasi人。你都了解吧？你年老个，用你年老个，是無真个人生个，你像哪？你像是了解啊？今日恁時乜咧？今晚之前出來，毋擺今日落來樣，啊，冷冷滾啲，佢先係冷，第一次能了啊有个，反正應該，應該，今日了啊有个，有幾百人个。今晚面前佢邊樣講个，有啥？Makanya佢兩公婆也有，已經搞僵，人出來有个，但係人咪啲無辦法，啊，會弄个啲啊。啊，這講佢兩個啊，毋會弄到，啊，不如有个做做个吼，無komentar个，無知啦，所以過去。佢也有个，恁好人啊，無像恁好人啊，恁老實个人啊，著啦，恁polos个人啊，恁老實个人，恁polos个人，恁老實人啊，今日食besok人在tidur pagi-pagi，一個人pisang，一個人pisang。啊，今日食，jaga kesehatan，毋好意思，無啥酒啊，讓你menyiksakan diri atau你salah paham。你食酒出去kan，毋係个路，倒酒出去kan。啊，講起好想開啦，坐坐下就masa depan。啊，個人坐坐，無想得到吼。啊，所以無樣啊。來，我從這放。Kakek lako nggak pernah ngajak cewek yang ada ceweknya, ngajak lako. Lako食飽就忙，哦，lako忙食飯，才能用食飯。用食飯呢，先落來話就變嘛。無必要人家來收鐳，有个嘛，你講𠊎講不得人打人哎，kawan𠊎對𠊎用騙人个，呀。該農家个頓，該咩，該人家會400人先嘛，就講嘛，恁多啊，三日無辦法400人先。哎，恁重啊，三日辦，無辦咧，連日三日無辦，400人先，makanya𠊎辦个buku了。哎，今日早飯，幫𠊎tembus到，𠊎buku tembus到，來，等下就買飯，買從我buku个東西。阿哥个，把應該掃阿哥个，掃西班牙這10條。掃西班牙這10條，掃阿哥5條，過來50鐳。啊，從從剛剛老妹都100，這個是買不起的。很有鐳吧？啊，少年都在朋友啊，你搬到這這10條都有个，西班牙个，buku鐳。5鐳，啊，反正，人家講毋了，是人家講是人家講。家己也有鐳辦个，無鐳辦个，無變。嘿，這個馬來花不了哈，反正弄出去啊。嗯，你開了你就知哦。有个公个，較容易控啊，了那個哦。你牙齒別別就啊，你摸啊摸啊呀。你打打打打。Buku幾多鐳啦？講，buku係四日呢，總共四日呢，啊，430， 432啊，16、32，包人打下400啦。470啊，人打476啊，你看。啊，467人啊。所以480啦。480，32，還係三條，三條八人啊，叫三條九。全部轉來啊，那，buku數轉來包个人打。哎，辦到了咧，搞啊，天當當，買到个咧，國泰嗰度啊，國泰嗰度啊，幹嘛？分，啊，還有電腦个上在的，嘿，我就超級進咯，當幾香个。哎呀，新年打開來，大門就來樣樣。𠊎頭尾來到講了，一定網友來，讓𠊎來準備哦，佢等大聲衝我講，400人哦。啊，當然沒辦法，大家來跳人來辦。Kerja hari ini. Tak so pakai akun apa? Akun ijat ya? Dia pernah pertemanan yang barang saya akun ijat. Ya, lo ya, 沒有用哦。400-an nggak mahal ya. Kayak denda lu ya, itu dendanya. Dan denda samanya, Kak. Tidak ada bayar. Udah pusing juga nak insang mun. Ya, makanya你兜中人kan毋知把到巴西講啊，手段不鋪，不鋪無到必，哎，就那天咩？Itu nggak makanya langsung dia kayak gini lah. 講啊，Tampalak，敢去簽金咩？感謝你。啊？那我在講你个頭幾個人了，我們就當過的八八八，啊就哎，你看你那蠻能買啊，那就了莫打莫打呢，啊，那遇到自家朋友家做，朋友家做本去做在過去，tapi贏啲啊，佢免得的。就騙佢店了，你該該了，毋知麼个了，無問題了，自動自私了，啊，做頭家人就特別壓啦。經濟好，tapi無用你个名來做。所以講，啊，差不多，佢就直接个Tampalak，佢講啊，你看我店个收入啊，哎喲，姑娘。啊，人家店店嘛，都毋會開个牌，毋會叫你去。Tapi你用乜同𠊎講，𠊎頭先用，該都毋對。啊，該都毋會叫你，你話kawan，哎，真你都明白了。Sebenarnya kan bikin sini mah. Nggak sabar啊。Tapi dia mau nangis. Tapi你个店心，我做麼个會啊？个你做麼个咁驚？啊，頭腦就被block佢講个老婆咯。啊，你个巴姐跟你來幫，你都聽很白。巴姐講麼个，你講麼个，巴姐知。人知咪會識一个好辦你啊？做麼你攏生咁，講下來會講好來。Kejadian yang banyak nai. 你啊，Tampalak係𠊎空空个人啊，你講，你啦，咱啊，也請个巴姐咧，哎，也不是半人已經了啦。Itu咧，你聽見乖乖，毋會，𠊎毋會，𠊎毋會，𠊎太過去。哎，𠊎 𠊎打開來咧，哎，有啥地咧？𠊎愛開咧个時間咧，我就被開了。Apalagi你巴姐暗淡暗淡啊，請个kan。你都去學唱个地嘛？哎呀，買啥post佢，買啥live佢，買啥post佢kan。啊，正學唱个地嘛？巴姐，你知買个小姐毋敢講咧嘛，把黑店無到別个生意毋敢吧？佢無把雙个，啊，selalu mengalahkan。Ternyata巴姐有用用一塊牌有个，把毋，然後弄晒出來。𠊎tetap後日小強先咯，𠊎毋知咯，𠊎啥樣消息咯。啊，𠊎tetap後日，𠊎後日小強，𠊎比賽在當地高分佢。你識見个有無小強？無逼你个愛撿轉來，無不撿轉來做你，你沒有一分都打打巴拉中當啊。你講無啊？啊？哦，OK啦。可能你講个豬皮了，佢嘛無到必賺了豬皮，自家讀書朋友家佢講，啊，你趕緊做下了，那當巴拉全部係你，那趕緊做下了，你豬皮啊。啊，佢話新橋个當巴拉你2000塊，廣東店个。哎，今下，啊，該啥个啦，哎，簡單你可以把它創賣名，鬧鬧个啊。Markas个，Markas个啊，這開Markas个阿姑个來，豬皮啊。咩Markas把它創个簡單你咧，鬧鬧个咧，好好創啊。Biasa盡多人顧个。該豬皮會較鹹个嘛，biasa豬皮應該顧有个。哎，幫你問豬皮是吧？啊，豬皮你有講鹹無？你該小強講你講鹹个，𠊎吂先問，𠊎吂先問，顧佢先，你直接問兩年咯。𠊎咪等佢多少消息咯。啊，係哪朋友較會可能，讀書朋友較會可能啦，吼，有錄音當巴拉啦。吂知有用有用，你小強點，𠊎講𠊎點點嘛，強，你消息兩三年了。本來點點嘛講，啊，人一兩年啊，喂，啊，講下來革命kan，你該嘛，吂知無？𠊎講點點，點點，tapi dia你問樣乜𠊎，你知𠊎朋友个話講啊，當巴拉恁慘个人，恁弄个人啊。你分明啊？係啊，𠊎往擺打表演學當苦人，𠊎會弄到个。啊，這個，啊，無弄到人啊。𠊎學當打表演學當苦，𠊎會弄到个。𠊎也無問佢兜，𠊎講啊，自家單儕做生事，自家單儕做生事，單儕打工就無朋友个，呀。恁樣單儕咧，慢慢行，行毋斷咯，無變咯哈，行毋斷就無變咯，來等佢樣樣咯哈。你咪生事，家生日會暗見路，𠊎咪落，無變个哈，啊，好風啊。𠊎咧無生事了啦，會暗見路，𠊎當巴拉，已經都巴拉巴拉咯。無理由開啊，你咪等佢做。巴拉巴拉咯，你啊。你曉得啊？啊，分人樣教啊，𠊎就毋比啊，教啊。Lagi你花姐，𠊎問我姐會。毋接著佢，落海，落海邊簡單啊咧。你落海邊，你嘛該你洗到先落海邊，見花姐，你花姐你帶出來咯。啊？啊？你花姐去出來咯。啊？啊，當巴拉本事个話，搶个話，把兵你去出來。你都會有通啊，搶啊生啊。係啊。啊，我來問你啊，請个，你問人啊。這個係毋係洗波八，本來洗个波八布布个。大手，佢个都已經咁生，大手个波八啊。有時來講，你處理慣个，玻璃擦嘛，用玻璃。大手。𠊎講，請200零，200銀个生死啊，你無看到點啊？啊，你毋會別個有來講啊，講，啊，小李，小李，𠊎名上本應該名喊過小李啊。講啊騙鐳啊，拿這鐳啊。你都會拿，你講。我講啊，就是這樣，也無好按聽講話。對啊，也無，也最為朋友間，你特別你問𠊎是毋對，你當時就來講話是毋對哦，啊，你話這毋對啊，你無事的，你毋怕。講會知天知尋毋到啊。係無啦？毋對啦，kawan。Kalau去對人，哦，係啊，𠊎講會salah哦，𠊎親人哦，兩班人哦哈。𠊎毋會分tambah kecewa，毋會分tambah sayang，毋會分tambah，有恁樣个。係無啦？講會也親人咯，講孤單人咯，哦，𠊎阿妹毋好，𠊎做salah生事吼。啊，自家個人吼，三見面講會係麼个啊？係啊。呀，佢好欠無話欠𠊎拜拜。你看買啥來，𠊎又無補，你記得記得。阿姐个，𠊎問大家過來，你喊警察也好，喊律師哦，喊麼个也好，無分你。啊，大家過來，係無啦？啊，你喊麼个海邊啊，你麼个啥，你喊麼个啥說个，你麼个啊，你啊。係啊，你喊愛把種个律師啊嘛，該死都毋怕。𠊎老爸啦，細細啦，敢用來費咧，𠊎應該買啥？係啊，因為得到總統个langsung，總統啊，因為喊總統來啊。啊，來賓。像樣个配料水面面就在啦。啊，你簡單了，來賓，配料水面面。哎，無本事開店，無本事開店，無呀。呀，來幾百呀，這種。啊。你本來个人，但那個人講講講啊，來賓，你該時點个頭位，頭三幾百，咁講啊，daripada你个做做个，在公司講法，講啊，分八姐，你毋會哦，現實啦了。仲有咧，不在啊，不到兩三年咯，三四年咯，啊，打壓毋好啊，毋好咧。無都係嘛，啥你明明？無都啥你聽啊，你啊，呀，你咧買在投資你，你買在你男子你水。你買你條在个落，你看來投資你。啊，你講你做頭家，開成幾點？我愛你那個嘛，不來不出來，分散你點看。你下得出去先啊，老婆阿公啊，都你一萬多阿公。沒臉啊，沒臉啊。你請問老婆阿公啊，佢得晒你老婆个komentar，佢自家阿公啊，無複雜个哇。啊，無複雜阿公啊，比如說你一百年啥頭你就無咧，到个人，哎喲，哎呀，無錯，今日禮拜嘛，拜拜啊，係咪禮拜日啊？講佢單啥个？啊，單啥个，單啥个因為啊？Itu ka buling啊，你全部擺到緊啊。𠊎做人家，係好講𠊎講聲，𠊎當巴拉最suka，𠊎最suka老實人啊。好好講𠊎講，呀，毋好个喲，呀，你會用佢都無masalah，係吧？你毋好騙𠊎命个，係無啦？毋好弄𠊎命个，做大命，啊？係無啦？𠊎還錢嘛，𠊎兩百，你錢兩百个，啊你，看𠊎無出錢，𠊎兩百，係無啦？那麼今天大家講會得啦，得啦。有無？啊，巴拉佢，該無就做出來樣式，真个一擺做無講啊，講話。好無啦？就你還講做生仔，沒有細個做細個，也嘛囡仔來搞巴拉，巴拉是沒細個，所以細個咧，也安慰，安慰，安慰啦。OK，你把到𠊎也細個嘛，是啊，比安狗心嘛。好啊，好啊，當巴拉那邊無呀啦。好啊，好啊，當巴拉那邊無。嘿，𠊎講分你，有嘛攏分佢鐳，咁咪鐳分人鐳啊。有嘛攏啊，這都分人鐳嘛，有咯。啊，這個冤枉袂死。啊，掛把手，SL來寄信來手。按把手。買萬七多呢，掛把。萬七呗。啊。有交關飯个嗎，朋友？係交關飯，交關飯个。都講來啊，你嘛當巴拉有穿布布啊。啊，今日已經有資料了。本來布布了，就講嘛穿轉來。都講來，咪幾擺嘛，等等看當巴拉嘛，你買有白。啊，老公交關飯來無誒，你就是幾時回來？啊？無像外邊，叫用條買狗肉个，一擺，剛才講啊，正常講，該講咧，該，欠政府愛用个，呀，係吧？正常講啊，講來去，來去，你該搞欠咧，剛才講買哦，啊，來來咯，係吧？三百六張个來來，呀，真真个吼。有講來買飯來啊，無像花姐啊，講人逼佢買飯來，𠊎理解个毋聽啊。講人命講白白，講人逼佢買飯啊。講佢花姐買飯無，講白。無等等佢將炒飯𠊎，苗下攏殺𠊎啊，淡薄啦，多攏𠊎啊，理解个要緊張。啊，你幾百你買飯都講人逼佢。哎，苗下攏吃佢老花花，佢嘛普通嘛不應叫，安排佢。啊，哎，他咧就寂寞，他咧袂，啊，把他咧對心態咧，你都就真正學𠊎啲。啊，該現在應該哪出的？ Bukannya Aceh Hakka sudah bantu你tembus motor ya? Hari Senin, hari Senin，你毋識報了，香港阿姐个Tampalak。台灣阿姐都sangat Tampalak，他們無到邊啊。你莫講，講這東西啊。恁少你啊，恁少你，你去喊你到香港阿姐、台灣阿姐，你用个，啊，為个目的，剛剛傳出來。是無啊？對啊。Tapi papa bukti啊，不要他bukti啊。剛剛Tampalak傳出來个，擺你都信任來買名義个，買个名義啊，呸！啊？啥？我叫台幣嘛，我tolong sing yuan，因為就係跟資產地來啊，打了，哎，買成毛病，對吧？他們變名買成毛病了。啊？買名啊，買成毛病了，買分他細婆讀書了，買變名啊。啊？還就在，意外會咁講咧。你有無直接會呢？有差，有差啦。啊，買擺就咁講，應該因為擺，五張。哎，你都話這用Tampalak tembus buku，哎，這個名太大。啊？對啊。Ya，大大个啦，少啦。Tampalak tembus buku。啊，香港啊，在大个面，變到三個面，等於分，啊。哎，你還真的，你話當啊像我打攏樣，啊，叫來啊，外邊了叫來啊，無見到了，同埋叫个，幾百个一般人行，買木一百个叫个，你再叫叫叫，買了，買木水頭去的，也不在吧？啊，也不在，也買木水頭去。有無都無啊。𠊎講過就人，逐人个，逐人个，𠊎老你都啥朋友，家裡打阿表多了呢。𠊎袂驚啊，用𠊎个幫送你，班長啊送你个。𠊎驚啊用啊，啊，𠊎驚，𠊎Tampalak用。啊，自家賺到都無錢報了啊。那老朋友家裡古巴來買錢報了kan，我無辦法啦，無啊。啊，咁樣送你，啊，啊，無咩送你。啊，自家會學當人，會用我朋友家裡。我所以，𠊎人都有。你講愛弄到啊？啊，你个朋友家也會，逐擺逐擺分你啊，啊，拿到表馬送啊，你用，將來用下啦，把人當大个人來啊，啊，因為，毋會吧？你看，𠊎Tampalak弄到啊？你看，寫人啊，葫蘆寫東西，應該毋會。該本日，該本日啊，請了个，請了个啦，有請了个，在你人家搭900千，辦个了个，搭馬里咯，𠊎拿中高錢。哎，𠊎喂，還有，啊，4點半你，啊，叫馬送啊，你去無去送啊，啊，驚啊用啊，你問麼个，啊，Tampalak咁。剛才帶到去那，再有這樣難辦，你用个，剛才有手機毋辦，還無哦。啊，叫馬坐去送你辦去。你分你啊，一千中个5萬，𠊎每日嘛無多必要，入2萬、兩三萬，啊。𠊎也無講怕啊，一千中个5萬啊，分你5萬啊，家己中意个店咩？啊，80度个沙盤呢，一般5萬，啊，𠊎頭中心話，daripada𠊎用掉，你用下啦，阿妹。做人个總結咯，自家還有人食咧，還有天公婆啊。你用做人總結人，甲頭家你做好勢，自家會毋對个路，啊，毋驚啊。你敢講講話，自家講話咧，講話佢咧。像小像不頭家了个，來來來來，巴拉來，來，可以用。有乜影響啊？像咁爭人同走个，兩萬行，兩三萬行。巴拉呀，我都比你2萬銀啊，佢頭家贏个，兩萬半、三萬零个，2萬銀啊，巴拉呀，我都比你當細，佢兩萬半、三萬零，喲，兩三萬零个，巴拉，巴拉，2萬銀好。啊。𠊎講話中下，中出來，毋會搣其他人吹過去啊。𠊎講，都係吹過去咧，無搞佢咯，恁吹過去啦。Ongkos jalan 50.000欸。你本來5萬多呢，啊，請个頭家本5萬。一九八千啊，人家辦去啊，爸媽受傷欸，啊，送去。台灣，恁樣鐳，九百，佢本來5萬多啦。啊，無入油入2萬。我先講300無油，入2萬多，找3萬啊，找3萬啊。找3萬。含包Indomie。啊，打春。同我1萬多，阮細個數3000，好。啊？今日个多少TikTok都未知啊，淡薄啦。做人鬼樣，無道理。該隻TikTok都未知，還不呀？𠊎農家無愛買，𠊎就講，啊，你農家人啊，一包个，我幾百來人來買。類似過啦，因為你了，搞𠊎用較𠊎分啊，啊，𠊎袂變小將啊，走路。你們自家講到真阿當啊咧，當下看到真菜過啦。等下罵佢，無罵佢，無佢，無佢洗碗筷，這看到新聞就笑，笑哪个啊，就講，啊，這看新聞就看到個人，講佢講本來洗碗筷，無口咧，這看到，啊，你自家笑新聞人啊。啊，笑啊，你笑，你做毋得樣事情都做啦。我啊，喇叭仔你哋講啊，條時間。啊，你又講無講啊，佢未講，我無聽喇叭，無聽佢講啊。啊，佢未講啊，單隻講啊，你都沒有聽人家講。好啦。佢老闆娘，老闆娘，做麼个人家巴薩都做太陽包，做太陽包店。人家打工啊，做太陽包啊，做太陽包。人打工，打工咧，做太陽包，就講，佢memang老闆娘。佢memang老闆娘，呀，老闆娘，tapi佢無老闆啊，呀。就講。佢真澎湃哇，人家乜澎湃澎湃啦。人家乜澎湃澎湃啦。Atau merah ni mesti ada澎湃ni mesti. 但分老人公派因為這屋啊，公派啊，因為就係巴沙都等人歇咯，等人歇等人做咯，就離開屋地啊，tapi屋裡好好多人啦，無kawan到生死啦，恁衰過。𠊎Tampalak sebenarnya恁衰過去，𠊎kawan呢恁衰過去，cuman佢講話恁亂真出啊，哦吼，亂說亂說，錯出。該好講無講，你講个頭先呢，係無啦？𠊎本人寫布魯寫東家無到被檢轉來个，無哭咧。買到𠊎名啦，𠊎喊Tampalak，有去無來哦？𠊎係尋著對真理嘛。啊，老師，𠊎聽你幾擺頭先了，你个，像巴仔海去哦，講佢無講个話。你巴仔應該毋記得來。36條啊，你用手上再學，你再學啊，真單36條。每位你籃球36條，啊，一家都學，無到必tembus。你減你个話，無到必，不不，會開對个，𠊎知咯，𠊎無知對媽媽个啊。錯過狐狸無錯啊，錯過貓樣个。自家救人，佢都biasa咧，kawan，樣意思講，去來救人，救人，無必定咯，我了不，𠊎無，𠊎無喊佢啥本啊。𠊎bantu人啊，送人去送人轉，啊，送人去送人轉lubang啊，所以送人該工具人个，佢話突就長步咧，長步咩，你就打啊，不蹲落去，彈落去。𠊎無做，兩支鐵釘，細細妹啊，三千萬當蹲落。啊，這樣無喊佢啥本个，伊个本咯，𠊎無，𠊎因子送人个喲，弟弟該，像Tampalak才4萬，點點本來啊，啊，不是講喊人幫，那，該我以前biasa bantu人呢，因為你pakai鐳4萬个嘛，一輪3000，兩輪6000啊，三輪都9000咯。啊，無三年無到別丟鐳啊。你不是愛喊佢啥派轉來了，你該。毋知，朋友，𠊎毋愛。Bantu人做bantu人，你當成个無奈，毋接近啊，𠊎毋愛。啊，自家有心愛bantu人啊，辦這个那吧，恁樣个，毋重要。啊，就買pikiran个masa depan个生死。都買袂恁樣个，會曉吼，會做得到龍啊，名係做大名，會曉呢啲啦吼，自家想到吼。龍啊，名係做大名，啊。會曉啊。用啊慢慢有，然後無被打到咩啊？哦，我平常沒不打到呀。然後，你，呀，你家己無被打，你無被打到，打到。哎。哎，打到了，你無被了。哎，那老公去下。我問佢家先用啊，有佢家咧，會打你。你別講是打到啦。呀，好，當我打到啊，到中國。啊，你看你到多啊，不要打中國。啊，就打到差不多，你也來。真會。來來來。 你無人聽啊，無看到，哎，無搞。 我把老牛被親呢。買佢愛加个。買加了，他不能買，按个保單還毋會。 無加个，無睇過，無加過，無。 你無加到，你不知還嚴重。到後面又沒錢。該兩下你放到有用个東西。我食酒个兩毛多去。喂，我無辦法食酒啊，你講愛我咯。反正我你穩定定啊。我無多食酒啊。 爸爸，阿媽，房間去搞點點點。 𠊎弄過弄𠊎个kawan。𠊎你無辦法，𠊎當巴拉山人。𠊎係咩人咯？朋友啊。恁本个人啊，係，會包酒人，班會包酒。你都弄到啊，當巴拉利亞，弄了，客酒，擺个公飯店一到个。啊，頭那個床了，啊，毋會講你都來，你該該了。等下老師一聽到，等下老師一下高到邊度，哎，你定義買啥？哎呀，我都來，𠊎當巴拉樣，等下老師聽到呢，毋會定義買啥？你聽下心情。有有無就無，𠊎恁terang-terang講。有就有，無就無。啊，buat apa𠊎便宜吧，這个，啊，buat apa𠊎便宜中意，佢都無就無，有就有。啊，恁樣講話，selalu terang-terang。有就有，無就無。像𠊎講嘛，𠊎有鐳無？啊，巴拉，有鐳無？半百千。啊，有鐳𠊎百幾萬幾，完全無鐳，你拉拉。完全無，賺啊，𠊎都分，𠊎12000鐳个。𠊎掃把郎都毋知道，啊，牽把郎啊，使都牽毋知幾多。呀，啊，無嘢，跟住𠊎去terang-terang講，自家欠人，也無有人有，啊，把單，有人啊，幫，幫有人幫你吼。啊，有人个幫你，送，幫忙送啊，你啊，讓自家用下啊。啊，慢慢有，讓自家用下啊。啊，將來無到幾多啊，沒有。啊，幫忙送人，上家長高單啊，單兩個人啊，單兩個人，个老婆送你買東西轉了，單啊，單啊，單到，跟都無落去啦，跟無分來單。然後个人來啊，講啊咧，問幾多幾多，因為老闆辦成个。哎喲，講到你算你咪知，用百分之一條你咪知啊，一條一度條了啊，200，啊，那個五條，一條。這無樣算个。啊，你百分之二千你咪知啦吼，啊，10分你以為下死了，五條，關一條啊。Mana个2100hasil jadinya tak? Yang ah, lebih darinya kayak lebih dari ini hujan banget ya. Oi, oi, dah. Ai mau mencari. Mencari jadinya mau lebih dia. Ayo, ada mata. Ayo, tak pun cilik个大。啊，自動个大間，係毋自動个大。你細啊，大个容易包裝个啊，毋係，係毋叫你就無特別。啊，自動把啊，𠊎个自動个大店啊，借200千，也係叫人个你，公司啊，無動作來啊，少200千，全部200。毋夠吼，係咪啊？自動个大借200，哎呀，自動个大無第二金啊，無金个嘛，200千嘛。無錢無多，也無賺，哎，都講會啊，啊，呀，所以个kapan呢，𠊎langsung terang-terang，呀，就買上勢，langsung terang-terang， mantap pam ya, semoga sukses ya. 啊，加油个，langsung，啊，mantap lagi吧，講一mantap pam ya. 啊，semoga sukses啊，愛去辦个，感謝你多多，你多多來，啊，自家也毋好講，沒辦法啦。自家沒定人家啦，沒辦法。係無啦？啊，當自動个，佢也寄吧200啊，寄應該200啊，這樣啊。無錢个無保證，你無做，但你按這筆點啊，都是這樣寄。你个老婆了啊，你个个，總你咪好難受很多。該咪點點啊，𠊎會講出來。Cuma你就這樣毋對，一百個就講毋對，200就講，你敢敢現在直接落來？你恁樣你落來無用啦，點解第二位做到？Apalagi你頭家食𠊎，頭家無食𠊎，啊，不能好用到，你講。毋會tolong sing liu啊，龍先，𠊎當巴拉人呢，毋會tolong sing liu啊。你都無komentar，打這名啊了，咩啊？你毋會tolong sing liu，七八九十啊，龍先，你當巴拉口了，𠊎無要忘記到誒，係啊。你毋會tolong sing liu，七八九十啊，𠊎毋會像佢兜就忘物你呢，忘物你呢咧，無會講落去啊，忘物你呢。係啊，𠊎當巴拉會無本事个啦，𠊎當巴拉會無本事个。𠊎就講𠊎朋友較食，daripada啦，用了把這鐳啊，龍先無得龍，𠊎毋係恁樣个人啊，係啊，𠊎毋係像若个老師啊，龍先呢，𠊎當巴拉毋係像若个老師啊，啊，該又講你客話毋通，你通該通該又還無有那種機會啊，該講會做生產了，啊。該山東你好你都會記得係本意。啊，這樣啊，該講做生產了，了，了，加加了吼，你生產做毋了好啊，一擺做你那差。啊，出名了啊，已經講無啊，到破了。人叫人種當巴拉就該打，打種，幾百年，人叫人種啊，反正你該打，無，無人家廟下龍香港，反幾位，該當巴拉，反幾位你該打，人叫死了，對面，啊，講个，你，我打龍係人叫人種該下，本來你打咧，人叫你半點，對面。啊，恁巧啊，無見到把這位，到哪去咯？𠊎也無食人个條香。你買隻高啊，龍啊，哪一種？高，高，高，S non啊，S bottom，S non啊。啊？去，我愛Facebook問，你有無到家啦，你有去，又問佢食到咧，你死啊，死無到家啦。去到轉家啦，再去喏，還有去，還有辦法轉去，又喏，又去，又講佢食到咧。啊，當巴拉講，專講啊，點解你又走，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 講你講，你做會做，你弄到啊。啊，到去到轉來用招數啊。哎喲，真正啊，120。哦，𠊎騙花姐鐳都無打工，外騙啊，無見到了啦，沒有下龍了啦。你花姐啊，我早就做生死啊，我無膽知啊，𠊎个時間又到當你袂一年都暗你袂空，啊，當巴拉暗打打打打，哎呀，你袂空啊，當，𠊎每日都掛在該做事。你看你敢帶警察到哎，你講出來不？你莫講啊，跟委屈。Sampai yang sana bilang. 啊？還幾百歲嘛？𠊎像你無白咯，𠊎像你無白咯，頭家面分你撿破了啦，撿到無本事辦啊。Kalau ina, ya, sa, netizen yang jadi korbannya, kata wala Santo Agung yang jadi korban, ya. Kita 香港啊，這个，了，拿槍了，蘇三姐了，yang jadi korban. Ya, 蘇三姐拿槍了，啊，Santo Agung yang jadi korban. Ya, 該做成辣面分你撿破了啊。Ya，該了啥你分你去醫病，你那个賭啊，賭水票。Ya, yang jadi korban啊。Ya，你講去古井無醫生，一擺買摩托別崩在咧，買一擺架來有手，當了手，把你要崩啊。Ya，呀，該成辣真有人面我當分你了，kawan。Ya，搞很累了啊，分多了个事啊。馬道類个都類那堵得啦，因為講你，啊，幾擺，毋知你講个大把啦。呀，你打兩副打牌打卡羅打，買摩托別做手。因為講，啊，差毋多半日半日，別人地方就入來用500噸咯，摩托別有風，啊，無油了，嘎嘎了，啊，落你打那500噸無，啊，你莫講無，攏來做錯你啊。啊，Tampalak就500了無，該啊，Tampalak就korban啊。啊，摩托別有風佢講。Kalau masalah duit，𠊎 tidak ada. Minta maaf dulu. Incong benar-benar susah. Kalau ada duit, gampang ngomong. Ai pergi kan? Ha? Botak dong呢？哎，你講𠊎人Tampalak人會，愛會人無？啊？𠊎叫位置，𠊎忙時間做，成拉頭家同班度啦。你幾擺你可以成拉人家同班度。啊，叫位置，你應該我當打攏个人家同班啊。啊，哎，幾擺容易啊。發達个，你莫講無啊。啊，叫位置啊，你做成拉頭家啊同，你做麼个幾擺頭家開个頭家啊？你可以買成拉啊，同樣个成拉安排啊，八間亂亂變咯。啊，比較同白同萬噸啊，你要幾擺，你就當你努力，恁呢收入5萬5萬个，當你努力咩，還幾百千，還後擺啦，啊咩，暫時个再過再會死啊，5萬噸恁無萬个啊，你幾擺嘛？無算無到家之類咯。啊，還無加，還算無到家之類，甲人在垃圾，在一幫咧綁線呢。無到家之類無辦法，就那工人類還貼出5萬。𠊎攏去買，佢就辦自家，所以𠊎無當啊，還這个，當你努力啊，人。你看他們在東西，𠊎當然是都七八九十啊。啊？做麼人還會utang兩kilo米，定係utang兩kilo米，你還甲打巴拉頭路啊？上班都那種，哎，幾百，你愛叫啊，你比𠊎个叫，你對人巴拉，utang巴拉，你還甲打巴上班都那，啊？Apalagi你到你肚裡啊，大部分這，毋單單這無本事辦買屋啊。啊？還講佢政府都先到你，到你肚裡頭家，該都無加鐳，還係該个老婆个身家，佢這个老婆身家个吧，該係說，該九連山你把到个，啊？𠊎講你聽啊，有个當年肚裡無用个人，還天公啊，哎，還衝啊，啊？啊，該个老婆身家，佢用你該个老婆頭啊，biasa。可能到你肚裡面，到你肚裡面，就變咩哦。啊，apalagi老海平，人講个，攏幫阿叔个人啊。佢咪身家，你把到佢嘛，包啊，就無啊，該个老婆無啊。佢無身家人，該个老婆無搞啊。啊，到你，咁，樣到你肚裡个嘛。咁咩，咁同人老頭个咧？同人老啊？啊，咁咩同人老頭坐个，做咩坐个人啊？你到你肚裡無用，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 無用。該你連頭个，該頭你把到係个，該咩个，做咩？佢做咩？佢做咩？𠊎喊佢打你哩嘛。我在排隊，我來，你講啥東西？你都講啥東西呢？啊？這同人老，村上的，沒有，人像人的。啊，佢用佢種个了啊，啊，啥？啊，佢用佢種个了，後尾用死啊，死真个死鴨，兩隻死鵝，呀，兩三隻白雞，一隻公雞，該時種雞就帶路人啊，東西死兩三隻死个攬菜，佢就講呀，啊，公雞較大哦。該種个老婆樣誒，一擺買仔股項，該个老婆頭个龍錢啊，烏白心，買該了了啦，該个老婆頭誒，無無無無無無無，該錢無你別撿無手啊，該老婆一日賺10隻頭那殼咧，我跟你一隻2萬盾來講咧，10隻樣200千啊，啊，該本來攏殺就殺啦，該老婆死啊丟了啊，啊，就你都2萬盾啦哈，佢得2萬啊，加一包煙落去啊。呀，該呀，掛打WiFi都愛辦啊。該無較高才本來一些辣，真忙叫辣，該自摸到該就个罵，叫本呢。該伊老婆較，應該無較都罵話，該老婆自由，應該無較都罵，老婆自由咧。又愛禮拜禮拜天自己吼，沙溜溜哈，該老婆罵，佢整到人个頭，你顧顧到該個，應該應該，呀。應該，一擺應該个老婆面前跳，比白跳个老婆罵佢啊。像當年路人咩，應該你咪表演擺身間到了，當然一哭哎，無分你用到去。啊，佢一哭啊，當年路人你敢啊？你敢啊？應該个老婆面前立，像个當巴拉樣，你敢？佢个真屌啊！啊，擺身間啊，變當你看水人，不要管當你看水人。呀，還當年路人个老婆啊，都講人辦佢，人當你看水人。啊，佢按摎你看水人，佢也當年路人，差不多拿到一隻這个老婆，你世界擺身間，每到當時，每日老，你看佢無國家，改名全部个老婆，後尾佢。全部个老婆，因為打開來个無布了个奶子了，全部个老婆名物件，還在个無路个，還騙人。無無鐳。𠊎講龍清咩，後媽那樣个。啊，龍清佢後媽那樣个，佢講个長時間呢，佢無鐳之前呢，龍清呢。你這樣，佢後媽，後媽那樣。把落海拼落海拼，沒人做咩啦，失敗啊，要被人，要被人擠呢。哦，應該做咩啦？啊，東方个做咩？你敢會被擠落去無？無事。啊？啊？講你敢會敢擠落去無哈？講緊就累了吧？毋係當時就七八九十吧。你比會擠落去無呢？Kawan。啊，應該點了哈。有隻婆婆，有隻婆婆，有隻婆婆咧，係咪？講佢，講佢會點講？有一隻婆婆，當天真个啊。變隻个嘛。剛變隻。裝東西啊，啊。要裝落海用呢。外邊好東西，幾百幾百个都都幾百幾个，那个天天天那敢敢不啦你？對啊，當時你就敢敢不在你呢，敢敢愛來拼不在呢，分不少你這樣看吼，敢紅好來拼啊，但你這樣會機會分你啊，你是好呀，紅好呀，啊，三個禮拜，然後還人幾個基本地方，不家人不會看打三個禮拜呀，佢分你來拼對了，三個禮拜離開了。兩個呢？一面講毋啦呢？啊，有了真快快了，來去，無，tutupnya keburukan啦。啊，第一天老婆忒，第二路毋知小李，東方啊，樹會咩？有，真真咪當時就七八九十。呢，apalagi Tony Durian，去，去，哇，你看，全部个新界个老婆，佢無鐳，出門都十个老婆頭鐳，你講佢係出門頭多多鐳啊，啊，無鐳啊，啊，佢memang跑跑無鐳，毋係頭鐳啊，係阿爹阿，阿爹較多有鐳無？Tony Durian係阿爹較多有，向頭鐳佢無？佢用5萬都共老婆減，用3萬都共老婆減。恁樣吼，買手拉就一包共老婆減啊，你買手拉就怎樣个？啊，無你共佢共老婆討，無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 ，太痛苦啊。還用幫幫个呢？啊，apalagi都嘛係無見到。恁過時了，啊，無見到咧，還辛苦啦，都嘛還有需要這個。啊，這個師傅啊，你這Mangga Dua，龍先講Mangga Dua，帶位，帶人个講，啊，全部會偷中招个師傅啊，該無見到个師傅也下落落去咧，偷人中招咧，Mangga Dua一啲啦，帶位人个啊，龍先講个，啊，龍先啊，係啊，該無見到師傅，你个Dua師傅，可能無見到，無見到咧。啊，係啊，用手个，佢來到會手个，搞啊，該師傅人來手啊。啊，偷人中招師咯，毋會用啲手呢哦，馬上見到你出來上黑咯，該師傅講，啊，Mangga Dua咧，啊，Mangga Dua，帶位人个。該師傅咧，Mangga Dua，帶位人个，把穿啊，十二個咧，去pasar Empress圈圈啊。你問咩啊？啊，這個師傅啊咧，這個啦，係吧？就去pasar Empress圈圈那個，見到師傅咧，啊，穿單十二個咧，差毋多佢愛去Jembatan Besi咧，圈圈。Tapi，來到會偷人中招个，手啊，手啊，手。Bijaksana, churu, churu, churu. Sayangku, tahu, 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 tahu. Ah, 真辣哦。啊，咪，咪，咪，churu, tahu, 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 churu, churu，樣啊。啊，該bijaksana。啊，咪當雞巴，哎，無朋友，無190。啊。我打攏个，𠊎其實𠊎包跟包條有三五多。你兩百年裝三百啦，師傅，無見到，按講个該人算命，呀，算阿龍親个命了啦，啊，用阿龍親，你命是毋好啊，呀，會做成那種毋好啊，你咪做了條路人咯，係咪幾擺啊，算阿龍親个命，算愛姑命，還有算阿爸命咯，算你个朋友个命呢，你算該算咯，一擺你無見到，店你無開，買單面買不核，該講个師傅毋認對了，啊，你該該了，呀，啊，新傳个女，在乎个，我啥啊？你會分人對啊？劉金金分𠊎女啊，哎呀啦，劉金金中量，哎，嘛啦，好女啦，好女啦，啊，中量个嘛好女。呀，哎，幾擺，呀，好女好啊。這個大姐哦，數腦裝个吼，數腦流咧。又該个，泰國个，吼，啊，你咪知个大姐咧，數腦裝个，王仁樹个王仁樹个大姐有个咧，个，啊，數腦裝啊，數腦流文，數腦流啊，文哦，數腦中个咧。啊，就係啊，啊，劉金金做人个。呀，淡薄仔會做个啥事，就𠊎講啊，係無做樣人个啥事，搞我腦裡無看面个人啊，好搞个。咪包辦目標，自家做，自家做本錢个做安个，做貨，無下啦。啊？買个啥，買名个，買名啊，便宜个，便宜个，便宜个老婆啊，兩副碗啊，該碗只个12隻，12隻，24隻碗啊，啊，該公碗吼，呀，啊，呀，過來，毋知多下，該開，毋知幾多啊，啊，只个呀，先分佢薄先啦，只个做，搞个嘛，就鋪咪碗開，就鋪洗手，啊，你可以帶朋友咯啊。朋友，朋友啊，朋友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 ，啊，朋友，你可以帶佢咯啊，啊，喂，啊，朋友喂，啊，你可以帶朋友咯，你問朋友係無？啊，該个本來就本啥，無買面板等於，是吧？你無見到啊？啊，帶个名咯啦，啦，無見到。你巴上到來，有影咩？猛叫你个朋友家分佢300、500、300、200。啊，啊，可以帶佢兜手咯，拜無見到你，講你講按比價，來來來來，帶等下傳過來个啊。你弄清楚啊，你乜幾擺木木沙沙，就先看到了阿偉咯。啊？啊？你乜講嘢，講嘢，大尾。你講乜大幾擺？啊？你講你毋會騙你，在這裡來。之前無騙人啊，當巴拉呀。啊？Wahidin suka ngarang cerita itu fakta, ini ngarang cerita. Kamu nak, punya 龍清的sama juga. Ya, 你龍清sama juga. Waktu你講你去馬來西亞開刀啊。啊？你無錢kan可能人寄咯。Kan gitu. 是吧？啊，你無錢出去，𠊎馬來西亞開刀，醫生打到，找到𠊎，開刀。在馬來西亞，啊，posisi無鐳，kalau你無講posisi無鐳，kan無可能自己memang也龍清無甲人討kan。啊，itu人家可以吹過你，tapi人吹過你，你無想人吹過你半截的。Itu nggak benar, wongnya自家講話講，毋係講ngarang cerita itu fakta. Itu fakta, guys. Ah, apalagi你無見過，啊？外片，外片你講个，一份件照片啊，藍衫啊，藍个幾百衫很多，啊，不一个藍衫，一隻兩隻客人不都無好看啊？啊？什麼呢？會轉尖啊，會自己轉尖，啊，會个尖，會个尖啊。外片，外片啊，apalagi ya，你這樣吊養條賣狗肉，用你个店樣，啊，意思講你開，唉，那個恁久厲害。哎，𠊎用那邊有家店啊，邊啊啦，巴拉，坐電子店啊，坐麼个店都毋止嘛，呀，還毋會嘛，係嘛？這个貴族，每个貴，个貴族，乜衰下啲啊，台灣。啊，這人貴族个。啊？講你榴蓮無用啊，去白講去為馬來西亞人來个，家己講个，講是98、98。你看啊，包括剛剛兩個，你看啊，對面个那，也條啊，包括啦，台灣，啊，淡薄仔沒有講啊，無問題个。呀，我對面你想啊，包括啊，無問題，你講啊，當你榴蓮，啊，尾時候个三包啊，做大名个幾百啊。你今晚有个啦，無問題个。你實在沒有來做啊。哎，講啊，淡薄仔講事啊。啊，阿婆較做啊啦，叫我阿婆，叫我來阿婆較來啊。恁樣你真真啊，你係隨便亂來來的。哎，tapi咧，你講你榴蓮呢，我就用到買个，就干杯呀，跟你老婆講啊，阿婆較做啊啦。你講个呀，阿婆較啦，那，每當恁多分你看啊，啊。哎，我打龍，我打龍，看你當，你吹煙咁樣出來就講嘢个，我都攏係毋對啊。你係幾歲嘛？大概有个，大概8多年啊，幾歲啊？啊？啊？當然努力啊，剛才講个這樣紅苦了，爸爸紅了，哎，沒有講啊，是啊，自己講話。一天改變啊！你無騙人，這個講跳就跳啊！啊！我丟用條買丟肉。對啊，跳就跳嘛，丟用條買丟肉。無啊，當你榴蓮無先生，在這啊，問大家老婆講10000。這個婆婆見到了，kawan，佢忙過了。呀，出門呀，這個婆婆見到了，這個婆婆个人啊，恁巴，天天獨腳啊。呀，到你榴蓮呢，天天獨腳，天天靠妹仔啦。Jadi，該老婆知佢巴了，佢無機會了，哎呀，到你出門。Jadi，你記得，記得啦，佢無理了，無理。無理了。啊，喊該老婆交代个，啊，等下類似係講到你榴蓮會出盲，記得出盲沙啦，出麼个都好啦，就來加个自打手去。我自己个經驗个獨腳床，佢个咩都無啦了嘛，懂嗎？呀，佢个咩打slot了，麼个無無你做到个，佢打電視啊。Jadi咧，等下記得，个自打手去了。啊，阿爸佢可能多多妹仔樣靚靚个在後面咧吼。啊，佢就買个，無，我人無有。啊，花姐本來五條也無多別，因為都攏朋友啦，無打咯，無打咯。啊，像你啊，我都攏朋友七八九十啊，花姐本來五條也無多別。啊，啊，像你，你食飽了，免你煮真死啊。啊，打苗下龍个鐳，你知啊？你知道苗下龍分你五條了。哎，寄三條半，快點寄三條，寄三條寄个，五條分你了。哎，同時間呢，呀，讓你做先拿來呢，反正你看苗下龍買个郎中个吼，郎中無買啊，啊，幾百郎中人無買啊，啊，本來郎中你買啊，啊，郎中。啊，郎中啊，真係無買啊！Tampalak郎中送你啊！啊，你真正當師傅喏，用郎中分你，Tampalak無。Tapi咧，郎中你無買咧，連𠊎郎中你做个都買啊！啊，同个郎中咧，連分你啊，做个都買啊！做个都啊，做擺出買啊，買一，你有在啦，你無對面。你本來做个都買个，通發買在菜皮皮。啊，通發了啦。啊，你拿去買了啦，通發無啦，通發啊，三隻通發你，你做个都買無呀？那做个都買無，龍姐。今天無講啊，新貴沒有了，通个，先普通个啦。啊，你做个都買，你做个都買。麼个有感覺？袂落空了，師傅來了，今日拜神，坐坐去當神堂，麼个你做到？好啦，今日落海邊，啊，恁就買你應該弄一弄老虎了嘛，來買點嘛，老虎。海南這邊就啊，哎呀，還用老，還用老嘛。啊，海南這啊，山竹啊，恁就買你用到啊，金雞啊，金沙，金龜啊，啊，金豬啊，金狗啊，金羊啊，啊，你買用到你擺啊，金老虎啊，你个，哎呀，全部金呀，沒通个。啊，金絲啊，一堆啊，金麒麟啊，啊，你哪，金骨啊，啊，你買做啊，現在，掃麼个看，麼个掃了，麼个你愛搞，那個呢，啊，我天天拿到街路買，一擺个土，當中，到街路買，還得按分來用，唉。送你隻郎中面拿到街路買啊，高興。起碼講買8萬存Tampalak，一郎中到街路買。啊，我變八萬買8萬存買，到街路清下來。也都係真正愛落師傅了，愛幾擺，吂去攞酒杯。下山橋中，寫新娘，看買把條，做新娘。啊，較大大个新娘，吂知哪，搞。啊，你好，你變花姐，我老，你分花姐買多啊？佢講呢，無見到啊。你分啊，分上多少買啊？係吧？吂來啊？啊？你吂來啊？你分花姐買多啊？你也講你吂來啊？啊？你啊，無事你，哦，你榴蓮嘛，你幾擺，常常擺啊，常常咩講，哎，啦，表哥嘛，啊，中油嘛，就講啦，中水八啦。啊，該咩講啊呀，打幾路啦，你看啦。哎，常常咩真正講講榴蓮，幾擺你个數那是未來該講呀，當時就七八九十。啊。哎，你無見到係講到新山分你个爸爸啦，呢？見到咧，安在過你咧，去包幫鋪咧，做來biscuit咧，係你走到新山分無見到，呀，你講講講啊，啦講啊呀，無點點做來biscuit幫鋪就你，哎，爸爸啦咧，啊，就係包你咧，了到咧，也你無見到咧，無是講你走到新山分，你講你啦個咧，啦個啦，啦你公布个嘛，該，也係幫个。Jadi你講你啦，搞講啊，你講淡薄啦，好啦，有你幫紅人家做來，被土包做長袖衫，全部分分个吼，呀，記得記得啦，啊，啊，你講你啦，搞講啊啦，呀，我專這種，但係無宗教，還你擺你講三多公吼，三多公咪記分你。假啦，萬事如意啊。啦，啊，結果咧，係講你做過麼个，你試過用麼个咧，用宗教去咧，你都假大公房啊，當然咧，其實你把个，啊，有兩樣啦，兩樣。這樣呀，啊，這個你也無見到，沒在你。做外邊个橋，啊，橋那外邊啊，你把，又講你當師傅，你拿路下行動，你路下行動，你咪買張股票分个師傅哦。啊，路下是無道理个，恁多路下，這路下恁多咧，都買張股票个啦，張股票多橋咧，分你，哎，不見到个商量人呢，啊，無該，做來啲苦啊，你該吼。你不如食東家，該不如食東家啦。好呗。無鐳，無鐳。無見到無鐳啊。啊，見到師傅啊，見到咧，見到工。就講叫路下，路下，路下。一包買路下名章，路下。路下到你水个，你用个話，你用个沒有？無見到咧，差不多像個發仔了，你用。用發仔。Apalagi苗龍日，日車向拜神就呢，啊，車向拜神个就當巴拉。當聽到這個90了。毋記得𠊎等從多條有無本事做咯？𠊎等包啊，一包啊，都買包，一包，包，包。我發咯，你看喇叭啦，包來點呢，走吧。你看該包啊，你當忙該啲對啊，忙該啲對啊，啊，這樣。有塊啊。問到你無講到你就了。我手機人呢，我就用了買給你嘛。也講了也係你自己个，無騙𠊎，騙𠊎有麼用？你騙你當啥？自家騙人無用啊，無騙你當啥？對啊，大家講過，你騙你啊，你騙了騙了，騙你當啥？講過有句咧，自家講過講，打中鐵个，因為分人家會想自家壞壞啊，有無用？你無想要發酒啊？剛剛發酒啊，真發酒咧，開始落雨咧，就老都講比較愛壞啊，這個門咧，門真係。你看發酒係門真係呢，啊，這個，佢在Facebook肚佢門真係，啊，Facebook肚咧佢門真係，TikTok咧門真係。所以你都係買个。發酒啊，積木啊，啊，inda pat mata tali啊，恁樣咪幾百个啊，分，多多少咧，多多少咧，都全部免稅啊，這裡Facebook會免稅。啊，積木六六咧，inda pat mata tali咧，都全部免稅啊。啊，係積木啊。你本買表，佢攏買你啊，所以𠊎無當𠊎假啊。啊，自己有假條理啊。啊。唉。啊，一定要行條理。大家258、258來，有用了買狗肉啊？啊？我來講哦，𠊎爸爸直接就摸到𠊎眼睛，你爸在樓上睡覺。你咩个不會明，你都沒看見。會比賽，好啊，你咩啥个想想，我自家就會辦這種。哎呀，你每天藍巴拉辦大辦的人啊，你基本大辦的，那是我告訴會敢辦大，今年呢，你記得記得啊。啊，你無有啊，南無八道，你南無八道，你啦，愛都白白的，你啦，啊？講你講法啦，講，你學到啦。來，你這經濟啊，目前到了啦，買到金啊，你看這个呢，你本來把他們講，你買一百塊，你只有買个donatur个，pendukung Tampalak apa betul gitu。像這樣人呢，應該買100塊，應該是有一頓一頓三五頓，一頓三五頓。Bos ni tak bos. Mo, hanya tu bos. Ngai Tampalak ya. Ngai mo kong bos ni ni, langsung ngai mo kong si rumah ni bos ni ni, bos ni bos ni langsung ken ken ni na. Chung ni pa te, cho ni kau tiang ma. Ya. Ya. Mo, cho ni kampung ni kampung. Bukti, bukti, bukti走出來。因為啊啦，因為𠊎分个無辜人來修理這个人，那個蠻好。你想个無辜个，講个無辜就這樣，你無道理，無辜咪幾百歲就出來。啊，你Tampalak分哪一檔啊？你無打啦嘛？對啊，老實講，啊，你兩歲過了，本人都算誤會啦，老實講，就毋比啊，係嘛？啊，你本身無東西个，有東西个先怕。講笑就可能，當你就你這個都罵，罵到這樣子，罵了完全無會當的。啊，自家雖然比會罵到啊，因為幾百五啊，你還沒有啊，攏會吃。你無攏拍我做啊，無攏我都拍了，攏係个人啊。你無攏我都毋變拍了。呀，你哪有愛叫把酒嘛呀？對無？啊。你Tampalak做生事時都是，會講我幾百萬。人亂咧，啊，心肝亂啊，人Tampalak，雖然人當咧，啊，人都叫啦，tapi咧，還無亂成个，你講，啊，人安全咧，還無亂成。啊，都叫啊，軍隊个，你白鐳啊，呀，啊，經常給路米，給路米錢，啊，你白鐳个啊，係無呢？啊，在彼个位啊，加。當然搞將來，莫講，幹嘛莫講好。啊，這个你搞到真，你看啥啦？你發現咧，看錯人，看啥啦？啊，弄咧，該當弄朋友該，你記得，買啥朋友如何咧，跟他做朋友，你都有人當弄。你都會當下變位咧，該跟你變事情咯。哎呀，還袂，用朋友交咧，你先講个不辦法，100千、200千，當多多。哎，都是跟我講話。然後呢，我見到是非將軍啊，是非將軍啊，是非將軍啊，男子人去做，雖然是非个，做做一種。但係今日爸爸咧，有做都一種啊，我幾百打你做啊，啊，哇，就講佢身體啊，像个一隻妹仔不平吼，哎呀，哎，無面頭，呀，哎，佢講無面將軍頭，該無面頭都無面頭啊，啊，佢無面將軍頭啊，特別老將軍呢，是吧？隨著來講啊，無面頭都無面頭，呀，毋好講，哎，無面將軍頭，這生就用烏面將軍做。𠊎經過雷公斤都知，雷公斤啦，都知啊。烏面將軍做啊，都啊，早上都烏面做都會可能就烏面做了。啊，這個別毛啦，這烏面做嘛吼，啊。你望，你看，你看，有烏面做，看咯，烏面做。啊，我大龍，你望著咗啊，哎，一擺都咁講，看了，看咯啦。啊，有烏面做个做無啦？你無？我試試無。烏面做个，反正無呀，你無，無。我看有烏面做，別啥做有啦。那不你看到烏面做，用烏面將軍做，就烏面做。啊，手手个可能有手手，啊，中途半有个，看這邊有無？看這用烏面做，看，這個烏面做，這大班菜，這個大班菜，這都無油菜呀，這你那就愛煮糯米雞了，這樣。啊，看有烏面做，看嘛。我覺得應該都有烏面做啊，這個。放過咗一把用烏面將軍做呀。放過咗大聲。有烏面做啊啦。啊，沒錯咧，沒錯啊，沒錯。啊，烏面做係，烏面做係，你聽沒錯呀，你沒錯，你沒錯。反正無咧。無，烏面做，看咯，對个。啊，你這目珠濛啊，當然目珠會濛了啊。啊，無。啊。啊，這用，這書法咧，啊，書法咧，朋友看。啊，這係書法个畫咧，書法个咧。我朋友咧，你摘到來點樣目珠？啊，書法入个，書法个啊，係吧？你輕輕點目珠咧，點目珠咧，你目珠會生啲雙目了啊，啊，會可能。我無面做看，啊，筆畫錯咯，就筆畫錯。啊，筆畫錯。啊，筆畫錯啦，筆畫，筆畫。你筆畫錯，看咯，筆畫錯。啊，當你了啊，當你有看，當你錯，啊，有看。過來買哦。也無，反正欲講到个先記得，啊，金龜葉吧，來金龜葉喲。多無啊？啊，你來係無烏面做？來無？烏面做咧，放咗咗，係手做咧，係烏面做無？啊，所以呢，有毛有毛个嘛。你放咗咗係無咧？你係烏面做無吼？啊，這個。就係咧，有兩片嘛。啊，你烏面做手做咧。啊，佢無買粉面啊，書法啊，書法啊，你係無粉面做。我試試咧，其實咧，你望我就變，啊，變烏面將軍做啊，還是不了，有你做啊，五張面嘛，凊彩就做分人，24年的嘛。我回咗咗。你个電器咧，都無愛買啊。你，我開咗。起碼來看，有無？啊，到啊，到啊，到看，可能有，哎呀，鳥隻來摘嘛，鳥隻，鳥隻過來，啊，有鳥隻來摘，放屁嘛。你講你聽下學會通，啊，自家摘鳥隻。啊，鳥隻啊。啊，風鳥隻啊，風鳥隻啊。啊，有時會通了，做辦法啦，當然用咗个。啊，鳥隻。該天崩了，這就福建崩到咧，這个面紅崩了，就福建，好像用那個等啊，在啊，在過肚子痛，都就不是用過，那好痛，爸爸个。往這樣麼到時候出出來，無用無食。你都沒這天氣都亂來亂來，這都暗落呢。哦，對啊。Ini bo maju mata, maju, maju ni mau. Ayo, ayo. 擺片，你無貢獻蠻飽啊，該一擺个店，應該建議个樣子，講咩个？啊，往前60啊，90啊。該當然榴蓮無用啊，該彎該肚去，該做咩个榴蓮山个老婆在山用个，毋得比較啊。佢行行保姆去啊，我往前60啊，90啊。當然榴蓮你係麼个，因為動作，毋裝定了啊，影響朋友啊。該當然榴蓮又講講該Facebook都不行了呢，因為動作，你買个東西，一千萬五秒啊，五秒五秒五秒，會啦，會兩下都吐氣人啊，apalagi你動作，嘿嘿，毋得攏係60啊90啊，啊，會啦，會兩下哦，吐氣啊，apalagi講佢種榴蓮，啊，種阿婆柑，種這種該，毋得攏係了啊。當然榴蓮个人，會講，對，啊，海鮮公啊啦，海鮮公啊，佢會有麼个？當然榴蓮都食當有啲，Facebook都嗶嗶拜拜人啊，有咪在？該都全部个啦，該老婆喊人啊，哇，該老婆公人女个，你个公人，該老婆啊，哇，該老婆公人，該老婆玩女啊。該老婆人，啊，當然榴蓮無買東西，該有被騙到啦，無東西，無東西，對吧？叫麼个？該老婆講呢個，該大眾咧，有嘛？有時講到呢個大觀眾啊，佢打你公人咩，係把人罵，有時公人。用來有麼个？當然榴蓮你咪知啦，東西。你要他被騙啊，很多了。你說，嘿，來𠊎榴蓮山哦，來𠊎榴蓮山哦。他無麼个，佢老婆都在該面部，呀，啊，在該面部都沒。你用佢過來佢曉，該咩咩咩咩咩咩，佢老婆，佢老婆，佢老婆，還沒公人，佢老婆榴蓮山。麼个都佢老婆，無多間佢老婆个。因為麼个東西，該當然榴蓮係擺山橋上个，要講擺一個爛鬼人嘛，會條上條街，佢兩個落差，啊，擺落去啊。四個人當巴拉个。無去交佢老婆道理啊，佢命無好好比啊，交佢老婆道理人啊。當然你比如種麼个，去擺過兩下啦，你出大氣，還講動作，種阿婆个，種新多阿婆个，叫你種新多阿婆个啦，嘛你个工人種个，个老婆工人種个咧，會啦會會死哦，啊，社會人看到會死，講佢種个，你所以你辦理工人呀，也人種就錯，講你就係，講个道理來，無搞落个毋聽个，啊？像這種个，愛你就哪下走，哪下得，哪下會哪下。比如我爸爸都一條樣，條樣，佢都看毋起種个，啊，今日啊，無種个，你講你種當重要，你有麼个規劃都有啊。叫你人个就，啊，你種半隻過啦，呀，啊，半隻白灰，啊，飲菜，菜米，呀，飲水，該都你單隻種个。啊，你該種種，種種，種種，分你用你種，毋係到當時六七八九十，呀，你單隻當多，然後你種來，就係啊，啊，同買个秘密袋个，啊，買个秘密，秘密袋个生長咧，像你大家來晒落啊，會生得牛屎去，啊，會生得雞屎灰，又講你種。毋曉，佢，佢買个都係个老婆啊，佢買个這，啊，講你都了，你都係个老婆，哎，佢買个肥哦，你落買个肥哦，佢比買个，个老婆自己知啊，挺把頭等啊，白羊你買个肥哦，啊，你那榴蓮榴蓮呢，你買个肥，你那阿婆家你買个肥哦，別个只婆聽，跟有婆聽啊，婆坤，啊，你買个，這个下，別對个。佢來啦，可能該親家老師，佢同親家老買榴蓮去賣。呀，十點樣，十點榴蓮个，十到啊，十到就，十點，十點个，該榴蓮可能九十五點，該你咪可能。佢無得个熟到東西，哎，到你榴蓮个熟到東西，佢無東西。無東西个嘛。熟啊，个熟咩啊，个熟，个熟到東西个。辛苦咧，佢老婆鐳，佢無鐳，佢無鐳，講，一擺啊，到你榴蓮有鐳，有鐳，有鐳，講你。大仙，大仙有，你這个大仙有咩？大仙有嘛？佢會鐳。佢个，佢个，咁多佢个，條香兩樣嘢，條香，條香，哦，海邊了。啊，佢个條香都，咁多變兄弟哦。條香呢？咁多个條香兩樣嘢哦。海邊了。Kawan, kawan, ma, kawan, dukung lah ya, ya, ma, kalau mau coba nilai dulu ya. 做paket，白个咩好，白咩好，黃粄咩好，啊，nasi uduk咩好，nasi uduk，黃粄，啊，一包200，佢做菜飯，做菜飯呢，啊，28000。賣到8000个菜飯過貴哦，你買啲个肉去過多啊，有落5年了。有下做飯了吼，菜飯。啊，也有雞肉啦。啊，比無落豬肉个，跟炒飯个halal个，有啲。我用个，講你榴蓮啊，你無見到啊，海鮮公啊，都見過啊，外邊啊，啊，你買東西个，你都敢不啦你？我一般人來邊都來邊啊，不在邊，不在邊啊，呀，不在邊，不到在邊啊。啊，係嘛？你同妹子人鐳啊，不在邊，你看，你買在好處个。啊，但係這樣無機會你毋曉用啊，啊，所以你个大三度咯咧，大三度咯咧，大英雄个話情都一樣个，大英雄个咧，大英雄个咧，話情都一樣。啊？哎呀，該做腦瘤了，天天打你人是真好啊，該个講面答，你講面答，該个本人个拍到用人家娘。啊，就你做腦瘤了，人鬼了，本身鬼慘个。慘个鬼做了，巴拉都講你。像那種人啊，慘點對。啊，你看每人个是非真啊，就會應該會慘个慘點對。𠊎當巴拉來辦來呢，做工人啊。佢無用，無用个人啊，慘點對。前尾个講，你講明白，應該講明白，毋係啥都講明白。係從可能就个水平，都个我分白。所以，你參與，那post到个地門堂个，就那post，到你留言个那大个。呀，你，這包个我拜拜，啊。那我年大人呢，就拿个，100个大的，買100个講，講講就啦。往擺雖然中國个，哎，壓力買个，啊，壓力很會做，就講細個个，啊，有个人人都細個，啊，要緊啊，壓力，嘛，中國人嘛，厲害，都講白人嘛，也會做嘛，應該是啊，老六人，兩張那個。大概做先生啊，多數人做得學，人家就做不到啊，這種不會做。啊，到阿公不聽無用，你沒有家己買嘛，呀？啊，本來拿出開个表演，你老爸買的啊，啊，都感到可能老爸你老家安排的。啊，到阿公都不聽無用，那巴拉都要拿，那就人家不聽無嘛，嘛，感到啦，無就了。你這個在哪裡？這是這個。會得因為無會想，佢出來講明白，你家己買了嘛。啊，對對。哎呀，反正你，養生安樂。啊，menghibur ya，沒有那個komentar，拜拜。Masa个komentar啊，處理，強勁哦，還个來，該个masa个咩無見到，佢毋出聲啊，啊，這个毋敢出聲，該無元素了哇，你問佢無元素，總叫打破了，為了佢敢出聲。你老太哇，我老太，阿里啥呀，阿里啥呀。哎，敢出聲，敢。這個禮拜呢，無都是咧，是故咧，緊講。毋敢講啊，毋敢出來講啊，係吧？這kesalahan呢，毋敢講啊，做這個人哦，啊，毋敢出來講。你毋係這分苗下龍个，又買豬肉，人又買恁樣啊，啊，看毋出來用人个吼，啊，佢先正komentar kan。哎呀，佢比較，這都毋敢。你就對啊。呀，後面的東西，好，好，就這樣，就這樣，那我把這個又來尋，我忘記了，哦，交關本來呢，對咯，哦，從這邊了嘛，來尋了，交關本來inbox呀，從去哪裡啊？無別人買啊，無像講，沒有，爸爸都無愛別人買咯。有个就較有心个，甲爸爸交關，買咩都無咁便宜。還買送去啊，不一定，啊，就不甲你送。Ya，sama ada. Mang, apa belum? Ya. 叫，你叫看，無愛啊。有無人叫？啊？一隻HP，因為第一個時間都有隻HP。撞到咩話大个，被補充。當然，佢山肚人呢，係嘛？佢山肚人，係講山肚人安WiFi佢無有講。山肚人也樣安WiFi咧。我安WiFi个，係嘛？安WiFi个，就係電視咯。Tampalak WiFi也差啦。因為落WiFi啦，帶人出門啊。係講山肚人个人，佢也安WiFi个，佢走啊。走分大自家看到，毋識看到WiFi啊。你分咩？山肚人啊，山肚肚較大啊，佢就成个promo，自己安WiFi，Tampalak，就ban就差啦。懂嗎？樣般弄過，打來，無來，烏頭心樣烏頭問題。佢做佢咧，做人咧，無山肚人吼，山肚肚較大咧，這陣啦，係這樣啦。記得，記得啦。山肚肚較大人咧，就可以安WiFi咧，佢應該係能當分人看。當前咧，話seolah-olah佢恁多鐳人樣啦。Nanti你安WiFi上鐳啊，kawan。上鐳coba像Tampalak樣，selalu弄過打啦樣，佢就本事。咩tolong sing lu cepat, cepat. Ijatnya lek kuat lek ben 600 sana, 600. Ai, amang son ngajan pi, kok jan, kok. Amang son Tampalak ajan pi. Nah, 600 hai gitu yang ni, kuat. Đi tao bảo với ngay của chúng ta bảo về hát cú chỉ. Ba. 我從來山肚肚較大人，往擺變變本，佢毋知山肚人，山肚人先讓安WiFi promosi，而且我從promosi咧，promosi啦，讓安WiFi啊。像promosi啦，promosi掛打幾多鐳了啦。你買WiFi買名了哈，係吧？買public了哈，係吧？IndiHome啊，就買个PLN了哈。對啊。山肚人係買promosi，讓安WiFi安WiFi，佢係promosi啊。係這樣。對啊，就係video，你看。大家講，高官粉你無呀，langsung打錢啊。啊，Tampalan，這個。啊，胖有力了，哇，我這運動員做得緊緊張張的，我做得，daripada做運動緊張，就講棉花攏發的，啊，防曬防曬，全部過度的。你先開始。啊，阿龍啊，剛剛你經紀人啊，律師，你咪律還在，𠊎Tampalan啦，Tampalan，Tampalan个，啊，𠊎今日个律師又講用去哪？毋係，一直都做了，100，你幹嘛呀？對呀，啊，為了經濟啊，為了經濟啊。𠊎心裡就無緊緊張張，就問啦，我會該我爸爸的，了解哦，啊。你這三分之三人啊，Tampalan就三分之七人啊。是這個糊塗晒，你在比較。怎麼做你呢？按照你，你本身人生Tampalan。啊，無本事吃。這是一個問題，給馬路。呀。啊。聽得無？